ขอย่อหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มัทุปบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต้นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกผู้ทุกท่าน ในโอกาสนี้อาตมาภาพ ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนา ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในรายการธรรมะบันเทิงใจ๋ ในช่วงเวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ทุกๆ วันจันทร์และวันอังคาร โดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ พร้อมด้วยสามเณรธีรพล มณีวรรณ สามเณรวัดดอนจันทน์ จะได้มาร่วมในก๋านบรรยายธรรมะในช่วงต๋อนเย็นวันนี้ หื้อกับญาติโยมสาธุชนทุกท่าน ก็จะได้แสดงพระธรรมเทศนา ในโอกาสตี้เฮาท่านตังหลายได้มาสดับฮับฟัง มีเวลา ได้โอกาสในก๋านสดับฮับฟังยังพระธรรมเทศนา ก๋านบรรยายธรรมะ ในช่วงต๋อนเย็นของรายการธรรมะบันเทิงใจ๋ กาเลนะ ธัมมัสสวนัง เอตัมมังคลามุตตมันติ ก๋านฟังธรรมต๋ามก๋าล ก็จะนำความสุขเป๋นมังคละ เป๋นมงคลมาหื้อยังต๋นตั๋วแห่งศรัทธาญาติโยม ตี้ได้มาสดับฮับฟังโอกาสฟังธรรม ฟังโอวาท ในก๋านบรรยายธรรมะในช่วงต๋อนเย็นวันนี้ ซึ่งเฮาก็สามารถนำหลักธรรมตี้ได้บรรยายออกไป ไปพินิจพิจารณาแยกแยะเลือกเฟ้นธรรม นำไปปฏิบัติ เพื่ออำนวยประโยชน์หื้อแก่เฮาท่านตังหลาย ภิกษุ ภิกษุณี อุบาสก อุบาสิกา เป๋นบุคลากร เป๋นบุคคลผู้มีคุณธรรม ตั้งอยู่ในศีลในธรรม สนใจ๋ในก๋านฟังธรรม บ่ว่าจะเป๋นคฤหัสถ์ ฆราวาส บรรพชิต ต่างๆ ก็ต๋าม ก๋านนำพระธรรมมาฮักษา มาปฏิบัติ ธรรมก็ย่อมรักษาผู้ประพฤติปฏิบัติต๋าม ช่วยอุปถัมภ์ค้ำจุนอุดหนุนอำนวยประโยชน์หื้อเฮาท่านตังหลาย ทั้งตางตรงและตางอ้อม ทั้งเป๋นรูปธรรมและนามธรรม โดยก๋านเห็นคุณค่า อย่างกับว่าเฮาได้ไปร่วมในโอกาสต่างๆ เฮาได้ไปใช้ชีวิตประจ๋ำวันทุกๆ วี่ทุกวัน เฮามีจิตใจ๋ เฮามีสติความเข้มแข็ง จิตใจ๋เฮาเข้มแข็ง ฝ่าฟันปัญหาอุปสรรคต่างๆ ในก๋านทำหน้าตี้ของตนนั้นหื้อสมบูรณ์แบบ บ่ว่าจะเป๋นก๋านทำหน้าตี้ในความเป๋นธรรมชาติของหน้าตี้ตี้ได้ฮับจากธรรมชาติตี้เฮาได้เกิดมา บ่ว่าจะเป๋นบางครั้งอาจจะเป๋นหน้าตี้เป๋นผู้เป๋นป้อเป๋นแม่ เป๋นปู่ย่าตายาย เป๋นลูกหลานเหลน เป๋นละอ่อนต่างๆ ก็ล้วนแต่มีหน้าตี้ เปิ้นฮ้องว่าหน้าตี้ตี้ได้มาจากธรรมชาติ โดยธรรมะ คือความจริง แล้วก็ยังมีหน้าตี้ตี้เมื่อเกิดขึ้นมาก็ได้ฮับหน้าตี้อันมาเมื่อลูน มาทีหลังอาจจะได้ฮับก๋านแต่งตั้ง หรือว่าก๋านทำหน้าตี้ก๋านงานต่างๆ เช่น เป๋นครูบาอาจ๋ารย์ เป๋นนักเรียน นิสิต นักศึกษา เป๋นข้าราชการ ทหาร ตำรวจต่างๆ เหล่าเนี้ย เมื่อเฮาได้มีโอกาสนำธรรมะไปปฏิบัติ ธรรมะนั้นก็จะทำหื้อเฮานั้นมีคุณค่าในก๋านช่วยทำหน้าตี้ของเฮาเพื่อประโยชน์ต่อตน แล้วก็ยังทำสร้างประโยชน์ต่อสังคมด้วย พระพุทธศาสนาสอนหื้อเฮานั้นทำคุณงามความดี ละเว้นความชั่ว ทำจิตใจ๋หื้อผ่องใส โดยเฉพาะในก๋านเจริญเมตตาภาวนา พัฒนาตน พัฒนากาย พัฒนาใจ๋ หื้อสังคมอยู่ดีมีสุข เกิดความปกติสุข โดย พื้นฐานของก๋านปฏิบัติธรรมแล้ว คนเฮาตั้งอยู่ในกรอบของศีล ตี้ปฏิบัติแล้วเกิดความสงบสุขในสังคมประเทศชาติ และตลอดเถิงผู้ตี้สนใจ๋ในก๋านตี้จะประพฤติตนปฏิบัติธรรม หรือในก๋านตี้จะมีใจ๋หุมฮักใคร่ใฝ่ในธรรมแล้ว ก็ย่อมจะเป๋นประโยชน์ ถ้าประโยชน์เพื่อเบียดเบียนตน เบียดเบียนคนอื่น เป๋นประโยชน์ตี้บ่เหมาะสม ประโยชน์นั้นก็คือประโยชน์ตี้บ่ใจ้ประโยชน์ตางธรรม อันจะได้พึงมี พึงปฏิบัติ พึงจะเป๋น เพราะประโยชน์ตี้เกิดจากก๋านเบียดเบียนตนและผู้อื่นนอกกรอบของศีลธรรมแล้ว สิ่งเหล่านี้พระศาสดาบ่ได้ยกย่อง แต่ถ้าเป๋นประโยชน์ตี้บ่เบียดเบียนตน บ่เบียดเบียนคนอื่น เป๋นประโยชน์ตี้ควรแก่ก๋านพัฒนา ก็จะทำหื้อเฮาตังหลายนั้นน่ะได้เกิดประโยชน์ ได้บุญ ก็คือสิ่งตี้มันเกิดขึ้น เป๋นอานิสงส์ผลสำเร็จจากก๋านปฏิบัติในก๋านประพฤติธรรม ถ้าบุคคลแต่ละคนเนี่ยมีธรรมะประจ๋ำใจ๋เนี่ย มีหลักธรรมเนี่ยอยู่ในศีลแล้วเนี่ย จะเป๋นอยู่ในสิ่งแวดล้อมใด อยู่ในสาขาอาชีพใด จะอยู่ในส่วนไหนของสังคม จะหน่วยเล็กๆ ของสังคมก็ต๋าม ก็ย่อมตี้จะเจริญเติบโตงอกงาม เปรียบเสมือนต้นไม้ แม้จะเป๋นต้นไม้จะบ่มีค่าก็ต๋าม แต่ก็ย่อมอยู่ตี้ไหน หากว่าเป๋นตี้อุดมสมบูรณ์แล้ว ต้นไม้นั้นก็ยังออกซิเจน และก็ยังร่มเงาหื้อแก่คนนกหนูอะหยังตังหลาย ธรรมะก็เช่นเดียวกั๋น ถ้าอยู่ในประจ๋ำตั๋วของคนเฮาเนี่ย ทุกคนมีธรรมประจ๋ำใจ๋ มีศีลอยู่ในตั๋วในต๋นเนี่ย ก็พลอยจะหื้อองค์กรหรือหน่วยของสังคม หน่วยเล็กๆ หรือจะขนาดกลาง ขนาดใหญ่ ประเทศชาติ หรือทั่วโลกก็ต๋าม ย่อมอยู่อย่างมีความสุขฉันปี้ฉันน้อง ด้วยเกิดก๋านหันอกหันใจ๋กั๋น มีคุณธรรมเกิดขึ้น ยิ่งทุกคนมีความเห็นอกเห็นใจ๋กั๋น อย่างคนไทยเฮานี่ก็ถือกั๋นเป๋นปี้เป๋นน้อง ปู่ป้าน้าอา ส่วนมากคนไทยเฮาก็มีกำนำหน้าไว้เรียกกั๋น ป้อ ปี้ อ้าย ทวด ตา อุ๊ย เนาะ บ่าเดี่ยวมันเป๋นภาษาไทยไปเหียเนาะ จะเป๋นปู่ เป๋นย่า เป๋นตา เป๋นยาย กำว่าอุ๊ยหม่อนอะหยังนี่บ่ลับได้ยินละ ป้ออุ๊ย แม่อุ๊ย อี้เนาะ เป๋นย่า เป๋นยายไปเหีย ผสมกั๋น สนกั๋นนะครับ สนกั๋นนักล้ำ เดี๋ยวฝรั่งอู้เมืองก็มีนะ มีอายฝรั่งนะ ถ้าเฮาบ่อนุรักษ์กำบ่าเก่าไว้นะ เป๋นหยัง เป๋นย่า เป๋นยาย เอ้า พอฝรั่งเปิ้นมาอยู่เมืองไทยก็หยัง อ้ายแก้ว อ้ายหยังนะ มิสเตอร์หมู่นั้นนะ เปิ้นอู้เมืองอะ แม่อุ๊ยอะ โงดลาบนี่กำว่าตะองคลงไฟนอนน่ะ ศรัทธา อายเปิ้นน่ะ ถ้าเฮาบ่อนุรักษ์กำบ่าเก่าเอาไว้ อันคนตี้ทำประโยชน์เอาไว้น่ะ ศรัทธา คนเฮามีหน้าตี้เหมือนกั๋นหมด บ่ว่าจะอยู่ในส่วนไหนของสังคมก็ต๋าม ทำหน้าตี้ของตน แต่หน้าตี้นั้นจะดีก็ต้องอาศัยคุณงามความดี ประพฤติในธรรม คุณธรรม จริยธรรม ศีลธรรมไปตวย อย่างเช่นว่า เก๊าไม้ตี้มันใหญ่เนี่ย มันก็ได้เจริญเติบโตเนาะ แล้วก็ยังได้ฮ่มเงาหื้อแก่คนตวย หื้อสัตว์ตวย หรือว่าแก่นเนื้อไม้ แม้จะเป๋นเปลือก ก็ยังมีประโยชน์กับคนอื่น ไม้บางอย่าง ครับ เปิ้นก็เอาเปลือกมันมาหรอก เอาเปลือกมันมาดังไฟพ่อง บางชนิดเปลือกมันเอาไปเป๋นยาพ่อง เปลือกไม้อย่างปะตะ หน่วย ต้นอะหยังก็ พญาเสือโคร่งอี้เนาะ เก๊าใดนี่ถ้ามันมีฮอยถากต๋ามข้างตางนี่นะ แสดงว่าเก๊านั้นนี่ยามันเน็ดนะแก เขาจะเอามาดองเหล้าผสมยาหรอก บ้านเฮาฮ้องพญาเสือโคร่งนะ ซากุระเมืองไทยอี้หรอ ซากุระเมืองไทยครับ เสือโคร่ง เก๊าเนี่ย หรือว่าเปลือกอย่างบ่าเม่า หนังเม่าอี้เนาะ เกี่ยวกับหมาก เดี๋ยวนี้ละอ่อนบ่าเดี่ยวบ่ฮู้จักละหนังเม่าเด้ ก่อนนี้อยู่ตวยตุ๊อุ้ยนี่ เกยต๋ำหมากหื้อเปิ้นอยู่ละ หนังเม่า หนังก่อ ใจ๊ส่วนเปลือกตังนั้นน่ะ ตุ๊บๆๆ ต๋ำ เดี๋ยวก็จิ้มๆ พอมันจะหมื่นจะเลิดจะเลิดอะนะ จะเลิดจะเลิดอะ นี่มันก็มีประโยชน์นะ เปลือกไม้ แม้แต่จะเป๋นเปลือกก็ต๋าม จะเป๋นเนื้อมันก็ดี เป๋นแก่นมัน สร้างบ้านสร้างจอง และก็ถ้ามันได้มีฮ่มมีเงา มีใบนี่ก็เป๋นประโยชน์กับคนอื่น ฉะนั้นเฮาเกิดมาแล้วทำอะหยังหื้อโลกเฮาพ่อง สร้างประโยชน์หยังหื้อสังคม ชุมชนตี้เฮาอยู่อาศัยพ่อง จะอยู่ไปวันๆ น่ะ อยู่ไป บ่ได้ผ่อบ้านผ่อเมือง บ่ได้ผ่อบริบทสังคม บ่ได้ผ่อบริบทชุมชน เปิ้นอยู่กั๋นเป๋นหมวดจาใด เปิ้นเก็บได้เก็บเสียกั๋นอย่างใดมาอยู่แล้ว บางเตื้อก็มาอยู่ใหม่เนาะ เปิ้นก็ติดต๋ามลำตวย โอ้ หมวดนั้นเปิ้นจัดกิจกรรมแบบนั้นแบบนี้ วัดวาอารามมีงาน ฮ้องบ่อั้นอะ อย่างบ่าเดี่ยวนี้เป๋นเรื่องเป๋นราว ก็ยังวัดอะหยังตางเจียงใหม่ตี้ว่า เปิดต๋าพระเจ้า จีมดกต้มตำต้มตำ งานโอเหตุ แต่ว่าฮู้สึกว่าจะเปิดต๋าเจ้าไปหน้อยอีกเต๊อะ ตี 3 เนาะ ของเฮานี่ก็ถ้าเวลาเปิดต๋าพระเจ้าไขต๋าก็ประมาณตี 4 ตี 4 เกิ่ง เปิดต๋าเปื้อตี 5 ตี 5 เกิ่งนี่ ตะวันแมนนี่มันจับปอดีหรอก ครับ นางสุชาดาถวายข้าวมัทุปายาสก็ประมาณอยู่ระหว่างประมาณตี 5 นะ ถ้าจะจุดพลุ 5 โมงเกิ่ง พอดีมันน่าจะใก้เมืองก็หาวัดนั่นก็บ่ฮู้เนาะ ใก้เขตชุมชนเมืองก็บ่ฮู้นะ บางเตื้อย้ายมาอยู่ใหม่ บ่ฮู้เรื่องฮู้ราว ไป อย่างตี๋ระฆังอะ เอาเป๋น อย่างตี๋ระฆังเนาะ ตุ๊เจ้า ครับ ตี๋ระฆัง ตี 5 เป๋นสัญญาณเนาะ ครับ ก็ตี๋กั๋นเป๋นประเพณีอะ ประเพณีนั้นหมายถึงว่ามันจะป่าเถื่อนจะอย่างไรก็ต๋าม ขอหื้อชุมชนนั้นๆ ยอมฮับกั๋นได้ในสังคมอะ แล้วก็เป๋นประโยชน์ เสียงระฆังอะ อันหอระฆังแป๋งมาว่าอยู่ใด เป๋นองค์ประกอบ ชุมชนกับวัดวาอารามมีความผูกพันกั๋น ยึด ครับ เหนี่ยวจิตใจ๋ เป๋นศูนย์รวมหลายๆ อย่าง แต่ก่อนนี่ อะหยังก็ต๋ามอะ วัดเป๋นศูนย์รวม บ่ว่าประชุม จะว่าจะหยัง บ่าเดี่ยวเริ่มจะเอาออกจากวัดหมด เดี๋ยวนี้นะ สังเกต ไปแป๋งกั๋นตังนอก ไปเยียะกั๋นตังนอก อันนั้นไปเก็บไว้ตี้หั้น อันนี้ไปเก็บไว้ตี้นี่ เอาเข้า มันก็บ่ป๊นวัดอยู่เดีย บางอย่างอะ ครับ นะ อันเนี้ย บ่ฮู้นะ อันนี้ส่วนตั๋วนะ อาตมาพิจารณาผ่อนะ ซ้ำบางเตื้อมาอยู่ใหม่ในชุมชนนั้นบ่ค่อยต๋ามบริบทเปิ้น ก็ดราม่าพ่องนั้นพ่องนี่พ่อง เสียงระฆังนั้นนั้นนี่นี่นะ มันดังมันนั่นนี่ ละเมิดสิทธิส่วนบุคคล วัดเปิ้นตั้งมาก่อนสูอะ มาเต้าใดแล้วอะ ตั๋วมาอยู่ใหม่บ่ฮู้เรื่อง บ่ฮู้กฎ บ่ฮู้ระเบียบกติกา เปิ้นเก็บได้เก็บเสียยังบ่ฮู้ เอาหูไปนาต๋าไปไฮ่ มันจะฮู้กำงำงะงำเงิงกว่าเนาะ เซาะหาตุ๊หาพระ เซาะหาปู่จ๋ารย์กรรมก๋าน เมื่ออยู่ดีมีสุข ทำทีดู เปิ้นฮ้องว่ายามอยู่ดี ทำทีดูถูกพระ ใก้จะมรณะบ่ป๊นพระสักเตื้อ แต่ก็ใจ๊ในต่างบริบทกั๋นเนาะ ศรัทธา อย่างสุภาษิตอื่นๆ ก็ต๋าม บ่ดีเอาไปหักล้างกั๋น บ่ดีเอาไปใจ๊ไปในตางหักล้าง หรือว่าเอาชนะกั๋น เอาหื้อมันเป๋นธรรม ไว้พิจารณา ทำหื้อเป๋นก๋างๆ อันนี้จะถือว่าเฮาใจ๊พุทธภาษิตก็ดี หรือสุภาษิตก็ดี เอามาใจ๊หื้อมันเป๋นประโยชน์นะ บ่เอาไปเปื้อเกิดก๋านเสียดสีกั๋น เนี่ย ประมาณเนี้ย หื้อมันเป๋นคติกำสอนนะ เป๋นคติกำสอน นี่ก็ทำประโยชน์หื้อแก่ตนและคนอื่น ก็ต้องบริบทตางสังคมนั้นนะ โตย นั่นแหละ ก็อยู่กับก๋ายกับใจ๋เนาะ สองอย่างเนี่ยนะ ตี้คนเฮาอยู่ตวยกั๋นจะอู้กั๋นได้ไปกั๋นเฟืองเนี่ยนะ อยู่กั๋นได้ไปกั๋นสู้กั๋นม่วนเนี่ยนะ นะ ก็มีความสุขตึงเปิ้นตึงตั๋ว นะ มีความทุกข์ก็จ้วยกั๋นแก้ ชุมชนสังคมใดมีปัญหาก็จ้วยกั๋นแก้ไป ทำประโยชน์เปื้อตนและคนอื่น พระพุทธเจ้าเองบ่ได้ตำหนิว่าบุคคลตี้ทำประโยชน์ของตนเป๋นบุคคลตี้น่ารังเกียจ แต่พระพุทธเจ้าทรงตรัสว่าบุคคลพึงทำประโยชน์ตน แม้ว่าประโยชน์คนอื่น แม้มากก็เป๋นประโยชน์ของคนอื่น บ่ใจ้ประโยชน์เฮา แต่ว่าประโยชน์ตี้นี่บ่ได้หมายถึงประโยชน์ตี้เอารัดเอาเปรียบเปิ้น ก๋านทำประโยชน์เปื้อตนก็คือเอาหลักธรรมตางพระศาสนาเฮาเนี่ย ความหมายตี้ว่าเฮาทำตั๋วเฮาหื้อดี บ่เอารัดเอาเปรียบคนอื่น ต้องทำประโยชน์หื้อเกิดขึ้น กระทำของตนเรียกว่าเป๋นบุญ เป๋นคุณ เป๋นนาบุญ เฮาก็หวังตี้จะเกิดประโยชน์เนาะ ว่าจาตินี้หรือจาติหน้า ถ้าจาติประโยชน์ในจาตินี้ เปิ้นฮ้องว่าทิฏฐธรรมิกัตถประโยชน์ ก็คือประโยชน์ตี้หันเฉพาะหน้า ถือว่าประโยชน์ขั้นพื้นฐานในก๋านดำเนินชีวิต คือมีความหมั่นเพียร ขยันอดออม ฮู้จักคบเปื้อนคบฝูงตวย ฮู้จักบริหารชีวิตของตนหื้อเหมาะสมกับฐานะ ประโยชน์ตั๋วนี้ก็คือทำสี่ประก๋าน ก็คืออุฏฐานะสัมปทา ถึงพร้อมด้วยความขยันหมั่นเพียร ขยันในก๋าน ห้ามก๋านเฮียน ถ้าเป๋นละอ่อน ขยันในก๋านประกอบอาชีพ อาชีพนั้นจะต้องสุจริต ขยันในก๋านทำวัตรสวดมนต์ภาวนา ศรัทธาญาติโยมปากั๋นร่วมกั๋นภาวนา มีวันศีลวันพระ บ่ลดบ่ละ บ่ลดบ่ละหน้าตี้ของต๋น แต่กำว่าลดละนี่ ลดละอบายมุข บ่าเดี่ยวนี้เปิ้นก็จะเอาหื้อเอากุลีอะหยังน่ะ ไฟฟ้า เออ ยกเป๋นหยังก่อ ข้อเป๋นโต้ษแล้วเนาะ เออ เนี่ย ครับ บ่าเดี่ยวนี้ก็ยังถกเถียงกั๋นอยู่นะว่า จำหน่ายสุราหรือสิ่งเสพติดวันพระเนี่ย ตุ๊ลุงโจ๊กเปิ้นวันนั้นไปฟังมันว่า วันเดียวบ่ดาย สุดเขาจะต๋ายนี่ขอดๆ ไปนะ อันนี้ก็นานาจิตตังเนาะ คนเฮาต้องขยันทำมาหากิ๋น ทำมาหาอาชีพเลี้ยงชีพ ทั้งทางโลก ก็จะได้ประโยชน์จากปัจจุบันน่ะเนาะ จักเก็บจักออมเนี่ยเนาะ หาเลี้ยงตั๋วเก่า เป๋นวัฒนธรรมนิสัยก๋านออม หื้อมีเงินสำรองนี่นะ อารักขสัมปทาก็ถึงพร้อมด้วยฮักษาทรัพย์ ครับ แต่ก็จะต้องประพฤติตนตวยนะ บ่ใจ้ว่าเก็บทรัพย์อย่างเดียว ก็หมั่นโดยชอบธรรม บ่หื้อเกิดความเสื่อมเสียอันตราย หมายความว่าเมื่อเฮาฮักษาทรัพย์ บ่ว่าจะเป๋นก๋านลงทุนหื้อมันงอกมันเงย หรือก๋านจัดสรรปันส่วน เอาไปไว้กิ๋นๆ ตานๆ หรือว่าฮักษาพยาบาล หรือเกิดเหตุอุบัติเหตุขึ้นมาก็จะได้มีงบ มีประมาณ งบประมาณ เนี่ย ประมาณเนี่ย อารักขสัมปทา เก็บออม อย่างกับบ่าเดี่ยวเนี่ย อาจจะยังได้บ่ฮู้นะ บางคนนี่ตั้งต๋ารอเฟส 3 เหรอ ระหว่างอายุ 16 อะ ครับ 16 โอ้ มันมีต่างไปต่างๆ นานา บ่าเดี่ยวนี้นะ หมู่นั่นนี่เขาได้กั๋นหมดละ มีก็อายุ 16 นะ ครับ ช่องเจนหยังอะ เจน C เนาะ เจน C เจน Y แม่นครับ เนี่ย สองเจนเนี่ย ประมาณเนี่ย แม่อุ๊ยว่า อะหยังเป๋นเจน เป๋นเจน ก็คือช่วงอายุประมาณ 16 เถิง แล้วก็เถิงเต้าใดนะ ตี้บ่ได้กำเตื้อ ถ้าสูงอายุนี่ได้แล้วยะ 50 ป๋ายละ ครับ ประมาณนั้นครับ ก็บ่หื้อไวๆ นะ จะกระจาย กระจายกั๋นต๋อนไหน ก็ต๋อนปี๋ใหม่อะ สงกรานต์น่ะ ถ้าเป๋นเสนอในสภาเนี่ย เขาจะเสนอแต๊เนาะ ปี๋ใหม่เนี่ยเขาจ่ายสตางค์กั๋นนัก จะหื้อเงินสะพัดหมุนเวียนก็ต้องมี เมษากะ ช่วงเมษา ต้นเดือนเมษา ถ้าใค่หื้อถูกต๋ามอันนี้แต๊ๆ เนาะ เกิดเงินหมุนเวียนเนาะ คนเฒ่าคนแก่ได้สตางค์ไว้หมุน ไปแหะข้าวต้มขนม เกิดก๋านหมุนเวียนแล้วเหรอ อันนี้หมุนเวียนอะหยังบ่ฮู้ ได้ข่าวว่าบางสื่อสำนักก็ว่า โอ้ เอาตึก 16 เถิง 22 แหมรอบนึ่งก่อน เถิง 20 ป๋ายรอบนึ่งก่อน แล้วแหมรอบอันนั้น โอ้ อันนี้มันจ่ายอะ พ่องกับ มันจะมีเฟส 3.1 .2.3 แล้วนี่ อันเนี้ย ถ้าใค่หื้อเกิดก๋านหมุนเวียนเศรษฐกิจจริงๆ ก็ต้องช่วงเมษา สงกรานต์เหรอ ใผก็จ่ายอะกะ เนี่ย ลางพ่องก็จะไปล่องแพเปียกมันละ พ่องก็จะไปเตรียมไปแอ่วปอยหลวงอะ เนี่ย คืนนี้วัดสันขี้เหล็กเปิ้นก็ปอยหลวงอยู่นะ ครับ เนี่ย ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า เปิ้นปอยหลวงเมื่อคืนเนี่ย นาตี้ได้ละกั๋นนะ ครับ เหมารำวงได้หลายรอบ ใช่ค่ะ เฮ้ย ต้นเดือนเมษา จะได้เหมาสามัคคีตวย วัดสามัคคีตเปิ้นก็จะปอยหลวงกุฏิวันตี้ 2 เมษา ครับ วัดท่านเจ้าคณะตำบล ก็ด่วนประชาสัมพันธ์เนาะ เดี๋ยว FC สามัคคีตนักเน่อ วันนั้นโยมแม่หยังบ้านหัวฝาย โยมแม่วันดีเหรอ บ้านหัวฝาย ร่วมทำบุญมา 100 บาท ก๋านเต๊กก๋านธรรม ก๋านน้ำก๋าไฟเหรอ ปอยหลวงวัดสันขี้เหล็ก ตะวาวันซืนนี่นะ สามัคคีตเปิ้นก็ฟังกั๋นนักนะ โอ้ย แม่ โอ้ย โยมแม่เทียมจันทร์วันนี้นะ นะ โอ้ ก่ำลังได้ไปแอ่วเริงปอยกับแม่เทียมจันทร์ก็มา วันเฮาวันค่ำ มาค่ำนะ มาจ้วยก๋านจ้วยงานนะ โยมแม่เปิ้นกับแม่หยังแหมนะ หลายคนอยู่ โอ้ เปิ้นมาแหมแก้มมือกั๋นแท้ ก็ติดต๋ามคลื่นสีขาวเฮาตลอด นี่เปิ้นก็จะมีปอยหลวงเปิ้นละหรอ ครับ วันตี้ 2 เมษานี่นะ คนเฮาก็อยู่ตวยกั๋นเนี่ย เปิ้นว่า ประพฤติปฏิบัติธรรม ก็ในก๋านเก็บออมเนาะ เงินทุนเงินอะหยังใจ๊ในยามจ๋ำเป๋นพ่องอีกอะ แต่ก๋านจะฮักษาได้ดีนั้น ในปัจจุบันก็ต้องกัลยาณมิตรต๋าด้วยนะ ก็คือหยัง คบเปื้อนตี้ดีอะ คบกัลยาณมิตร สู่สังคมดี สู่คนตี้ดี มีหมู่คณะตี้ดี สมาคมกับคนดี สังคม สิ่งแวดล้อมตี้อยู่นั้น เอื้อต่อก๋านพัฒนาหื้อเกิดความเจริญก้าวหน้า บ่ใจ้ว่าอยู่ในสิ่งแวดล้อมตี้เต๋มไปด้วยอบายมุขนะ มันก็มีก้าเสี้ยงกับเสี้ยงเนาะ ครับ เที่ยวอันเนี้ย ดื่มสุรา เที่ยวกลางคืน เที่ยวดูการละเล่น เล่นการพนัน คบคนชั่วเป็นมิตร เกียจคร้านการทำงาน เป๋นหนตางแห่งความเสื่อมทั้งหมดน่ะ อันนี้ถ้าหากว่าเฮาอยู่ในสิ่งแวดล้อมตี้ดี บุคคลตี้ดี คบเปื้อนตี้ดีน่ะ ก็สร้างเครดิตหื้อตั๋วเก่า หาโอกาสพัฒนาตนได้ดีอะ ข้อสุดท้ายก็คือสัมมาชีวิตา ถึงพร้อมด้วยก๋านบริหารชีวิตหื้อสมกับฐานะ กิ๋นน้อยนอนน้อย ปฏิบัติมาก กิ๋นหื้อปอดีปอใจ๊ นอนหื้อปออิ่ม พูดหื้อน้อย ทำหื้อมาก คนเฮามีความเจริญถ้าทางโลก คือเลี้ยงชีพ ดำรงชีพ เพื่อเหมาะสมกับฐานะ บ่ฟุ่มเฟือย ฮู้จักประมาณตน แล้วก็เพราะว่าเฮาก็ต้องก๋านประโยชน์ ตะกี้ว่าคือประโยชน์ในจาติ จาตินี้เนาะ ครับ ต่อมาข้อสองคือสัมปรายิกัตถประโยชน์ คือประโยชน์ตี้ได้ฮับในภายภาคหน้าหรือจาติหน้า หมายถึงว่าวันเดือนปี๋หน้าก็ได้ บ่ต้องว่าจาติหน้า ศรัทธา น่ะ เมื่อเฮาเกิดอะหยังตี้มันจะได้ออกได้เก็บได้เสี้ยง หรือว่าเฮาจะไปตี้หั้นตี้นี่นี่ เฮามีหมู่มีเปื้อนมีฝูงน่ะ เฮามีกัลยาณมิตรกัลยาณธรรม ไปไหนก็บ่อดกลั้นอดอยาก อันเนี้ยเป๋นตั๋วธรรมะเอามาชี้วัดในก๋านบริหารเฮาได้ประโยชน์ในวันหน้า บ่ต้องอู้ว่าจาติหน้า เตื้อจาตินี้เหียก่อน อย่างเคารพนับถือเนี่ย เฮานับถือพระรัตนตรัยสามอย่าง พระพุทธ พระธรรม พระสงฆ์ พระสักยมุนี เฮาโคตมะโคดม ตั๋วนี้เหียก่อน ตั๋วอื่นไปฟั่งว่าเตื้อ ครับ เอาหื้อมันฮอดเหียก่อน ตานศีลภาวนาหื้อมันพร้อมไปด้วยศีล สมาธิ ปัญญา บรรลุในคำสั่งคำสอน ปฏิบัติต๋ามพระโคตมะโคดมของเฮานี่เหียก่อน ไปฟั่งเอาตั๋วนั้นตั๋วนี้มาว่าเตื้อ อนาคตปู้น ศรัทธา เมื่อเฮาทำปัจจุบันหื้อดีก็เปิ้นจะไปภพภูมิตี้ดีคนเดียว อันนี้เปิ้นก่ำลังเป๋นท้าวสามดุสิตปู้นอยู่อะ ปานหยังวะ บ่ฮู้เนาะ อันนี้ความคิดเห็นส่วนตั๋วอาตมาภาพนะ ถ้าผิดพลาดอย่างใดก็ต้องขอสุมาอภัยตวย แต่ขอยึดมั่นในรัตนตรัยสามเฮาเนี่ย พระพุทธ พระธรรม พระสงฆ์ พระพุทธหมายถึงพระโคตมะเฮาเนี่ย บ่ต้องไปเอาองค์อื่นเตื้อ สวดมนต์ขอหื้อสวดพุทธคุณ ธรรมคุณ สังฆคุณเหีย ครับ เออ จิตใจ๋เฮาสงบเหีย บ่ไปเบียดเบียนคนอื่นเหีย ปอแล้ว ศรัทธาญาติโยม องค์อื่น อนาคตอื่นก็เปิ้นก็จะมาสืบเนื้อพระพุทธเจ้าคนเดียวเปิ้น ถ้าเฮาได้ทำปัจจุบันแล้ว เฮาก็ไปร่วมเปิ้นคนเดียว ถ้าสมมุติพระศรีอริยเมตไตรยจะมาเกิดอนาคต ถ้าเป๋นไปได้ก็ว่า พวกเขา เฮ้ย เอาองค์นี้ก่อนเนาะ ท้าวสันดุสิตบอก เปิ้นจะได้บรรลุเด้อเหรอ ครับ ท้าวสันดุสิตบอก จ้วยกั๋นฮักษาองค์นี้เหียก่อน เอามันป๊นเหีย กู้มีกู้วี่กู้วันนี่ข่าวออกติ๊กๆ น่ะ หมู่จ้องทำลายก็ทำลายอยู่หั้นน่ะ ขอหื้อเจ้าพุทธเฮาสามัคคีกั๋นเหียเต๊อะ นี่นะ ถ้าเปิ้นว่าได้ เปิ้นจะว่าได้อะเนาะ เนี่ย ก็หื้อยึดถือประโยชน์ในภพหน้า ในภายหน้า หมายถึงอนาคตตวย หรือชาติหน้านะ แต่ก็ต้องหมั่นบริหารประโยชน์ในวันหน้า คือกรรมศรัทธา เจื้อในกรรมนะ ทำดีได้ดี ทำชั่วได้ชั่วไง เจื้อในเรื่องกรรมนะ เมื่อวานดี วันนี้ฮ้าย มันก็ได้ดีตี้ไหนอะ ทำดีมันก็ บางคนว่าทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไปอะ แต่ว่าทำชั่วน่ะ ได้ดีอะ สักวันมันก็ ผลของกรรมก็ส่งผลเอง เหมือนมือตี้มีแผล ถ้าโดนยาพิษก็ย่อมอยู่บ่ได้ ครับ นะ พ่องก็โดนหายสาบสูญไป ข่าววันนี้ก็ แต่ว่านี่ก็แขวนคอในคอกฮะ ธุรกิจมืด ธุรกิจเทาหมู่นั้นฮะ สุดท้ายก็โดนยึดอะเนาะ ครับ ฟอกเงินอะหยังพ่อง เนี่ยอะหยังพ่อง หันหมดบ่าเดี่ยวนี้นะ สมัยบ่าเดี่ยวเนี่ย วิปากศรัทธาเจื้อในผลของกรรม มันบ่ขึ้นอยู่กับเหตุการณ์เวลาไง กาลเทศะบุคคล มันจะส่งผลแน่นอน แต่เมื่อใดบ่ฮู้นะ บางเตื้อเขาทำดีมาก็มีอยู่ สิ่งตี้เขาทำดี มันอาจจะไปย่นๆๆๆ แต่ผล เมื่อผลของกรรมอะ กรรมบ่ดีอะ มาเมื่อใดเนี่ย ต้องหลีกหนีบ่ได้ เฮาก็เจื้อว่าตั๋วเฮาสามารถลิขิตชีวิตของเฮาได้จากก๋านกระทำ ต่อมากัมมัสสกตาศรัทธา คนเฮามีกรรมของตนนะ มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นทายาท ทำใดไว้ได้ย่อมรับผลของกรรมนั้นนะ ต่อมาก็ตถาโพธิศรัทธา เจื้อในก๋านตรัสรู้ของพระพุทธเจ้า องค์ไหน เอาองค์นี้ก่อน สมณะโคดมเฮาก่อนเนาะ บ่ต้องไปผังแป๋งผังอันนี้เตื้อ องค์อื่นเตื้อ เอาองค์พระพุทธรูปเฮาเนี่ยเป๋นพุทธานุสติเนี่ย ก็ได้หยังอ่ะ เฮาจะเจื้อในพระพุทธเจ้าอย่างใดเนี่ย บางคนเจื้ออย่างใดยังบ่เข้าใจ๋นะ เหมือนเฮากราบไหว้อิฐไหว้ปูนน่ะกะ ถ้าเฮาบ่ระลึกเถิงคุณของเปิ้น บุคคลตี้มีจิตใจ๋ระลึกเถิงพุทธคุณ อย่างใดมีความเจื้อในพระพุทธเจ้าก็เกิดจากหยัง ก็พระธรรมไง ธรรมจะเป๋นศาสดาแตนพระองค์ เกิดศีลเนาะ คือเจื้อเรื่องกรรมอะ ก็ต้องมีศีล คนมีศีลก็แน่นอนอบายภูมิ คนมีศีลก็ไปสุคติภูมิ สั่งสมด้วยทานศีลภาวนาครบพร้อม นิพพานแน่นอน ครับ อย่างน้อยก็ภาวนา สมถะวิปัสสนา แล้วก็มีสวรรค์ มีพรหม รูปพรหม อรูปพรหม เป๋นต้นเนาะ สุตตะ ก็หื้อหมั่นเฮียน หมั่นอ่าน หมั่นฟัง เรียนรู้ สุสสูสัง ลภเต ปัญญัง ตั้งใจ๋ฟังหื้อเป๋นเหตุแห่งก๋านเกิดปัญญา อะหยังตี้บ่ฮู้ก็ได้ฮู้ อย่างทั่วไป อย่างเปิ้นเอาละอ่อนไปทัศนศึกษา ทัศนะแปลว่า เอาก๋านฮู้ก๋านหันความเห็นไง ครับ เกิดจากโสตประสาท เกิดจากต๋าได้ มันเกิดก๋านเรียนรู้อะหยังต่างๆ เปิดหูเปิดต๋า เอ๊ะเหรอ อย่างกำว่าทัศนะในตี้นี้นะ ก็คือมีวิสัยทัศน์ตี้กว้างไก๋ ฟังความเห็นของคนอื่นตวย เฮาจึงจะเจริญ แล้วก็บ่ดีอวดเก่งตนว่าเก่ง มันเป๋นทางเสื่อมแห่งปัญญา ทีนี้ก๋านเป๋นชาวพุทธก็ต้องหมั่นศึกษา หาความรู้อยู่สม่ำเสมอ อ่านฟังศึกษาเป๋นเหตุหื้อเกิดความเจริญ แล้วก็จาคะเสียสละนะ ก๋านเสียสละก็ย่อมทำหื้อเกิดก๋านพัฒนา สละความตระหนี่ถี่เหนียวต่างๆ เหล่านี้เอาไว้ ก็จะเป๋นประโยชน์หื้อเฮาต้านตังหลาย และสุดท้ายก็คือเมื่อเฮาเลื่อมใสในพระพุทธเจ้าแล้ว ตถาโพธิสัตถา คือเจื้อในก๋านตรัสรู้ของพระพุทธเจ้า ก็ต้องเจริญด้วยปัญญา คือเจื้อ แล้วก็นำพัฒนาตนด้วยศีล ด้วยสมาธิ ด้วยปัญญา มองเห็นประโยชน์ในอนาคต มองก๋านไก๋ มีวิสัยทัศน์ สายต๋ากว้างไก๋นะ คนตี้มองเห็นประโยชน์ในอนาคต ก็ตั้งอยู่ในความบ่ประมาท ครับ ในก๋านหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา สำรวมอากัปกิริยา สำรวมอินทรีย์ของเฮา ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตี้กระทบกับรูป เสียง กลิ่น รส โผฏฐัพพะ สัมผัส ธรรมารมณ์ต่างๆ เหล่านั้น บ่หื้อมีอิทธิพลก่อเกิดเหตุแห่งกิเลส บ่ว่าจะเป๋นตัณหา หรือว่าโลภะคือความโลภ โทสะคือความโกรธ โมหะคือความหลง ความหลงในตี้นี้หมายถึงบ่เจื้อในศรัทธาข้างต้นตี้กล่าวมาละ ครับ บ่เจื้อเรื่องกรรม บ่เจื้อว่าวิบากตี้จะส่งผล บ่เจื้อว่าเฮามีกรรมของตนเอง บ่เจื้อในก๋านตรัสรู้ของพระพุทธเจ้า ความเจื้อเหล่านี้เปิ้นฮ้องมิจฉาทิฏฐิ แล้วก็บ่ต้องเจื้อง่ายๆ ก็ได้ มันต้องศึกษานะ บ่ใจ้ว่าบ่เจื้อคือบ่เจื้อเลย แต่บ่ได้ศึกษา ก็จะได้มาซึ่งปัญญา เมื่อเฮาเจริญภาวนา คือหื้อเกิดปัญญาของตั๋วเฮานะ นิพพานังปรมังสุขัง นิพพานเป๋นสุขอย่างยิ่ง เพราะดับความทุกข์ทั้งหมด อันนี้เป๋นว่าเป้าหมายสูงสุดในพระพุทธศาสนาของเฮา นิแปลว่าไม่มี พานะแปลว่าตัณหา นิพพานแปลว่าไม่มีตัณหา หรือว่าเป๋นความอาก๋านตี้เย็นดับสนิท เป๋นปรมัตถประโยชน์ อันนี้ก็เป๋นเป้าหมายสูงสุดในพระพุทธศาสนาเฮา ศรัทธาญาติโยม ก็จะได้หื้อสามเณรบรรยายธรรมะต่อเนาะ บุญ ครับ บ่มีขาย ใค่ได้เฮาต้องทำเองเนาะ ครับ สามเณรบรรยายธรรมต่อไปนี้ ซึ่งกำว่าบุญบ่มีขาย ใผอยากได้ก็ต้องทำเองนั้น บุญนี้เป๋นนามธรรมตี้เฮานั้นบ่สามารถตี้จะซื้อขายกั๋นได้ แต่สามารถบอกบุญกั๋นได้ว่าในวันวันนึ่งหั้น บางคนได้ทำบุญนัก บางคนได้เยียะบุญน้อย บางคนบ่มีโอกาสตี้จะได้ทำบุญเลย ดังนั้นหากมีคนตี้หื้อโอกาสแก่เฮาในก๋านทำบุญนั้น เฮาก็ต้องทำบุญต๋ามโอกาสนั้น เช่น สอน แนะนำ ก๋านแบ่งปั๋น เป๋นต้น ซึ่งก๋านทำบุญเป๋นแนวปฏิบัติตี้เป๋นรากฐานลึกในวัฒนธรรมไทยและศาสนาพุทธ ซึ่งเป๋นก๋านกระทำตี้มุ่งเน้นความดี ความ ความเมตต๋า และความเสียสละ ซึ่งจ้วยสร้างความสงบสุขหื้อกับจิตใจ๋ของคนตี้นั้น ของคนตี้ได้ปฏิบัติ รวมเถิงเป๋นก๋านเสริมสร้างความสัมพันธ์ตี้ดีในสังคมไทยในพระพุทธศาสนา โดยกำว่าบุญนั้นหมายเถิงพลังงานเชิงบวกตี้เกิดขึ้นจากก๋านกระทำตี้ดี ซึ่งสามารถส่งผลหื้อคนทำบุญนั้นได้ฮับความสุข ความเจริญรุ่งเรือง และยังสามารถส่งผลต่อภพภูมิในก๋านเกิดใหม่ได้แหมตวย ก๋านทำบุญนั้นสามารถทำได้หลายรูปแบบ บ่จ๋ำกัดเพียงแค่ก๋านถวายสิ่งของหรือว่าปัจจัยแก่พระสงฆ์เต้าอั้น แต่ยังครอบคลุมเถิงก๋านปฏิบัติตนหื้ออยู่ในศีลธรรม ก๋านจ้วยเหลือสังคม แล้วก็ก๋านฝึกฝนจิตใจ๋หื้อมีความสงบ ก๋านทำบุญบ่ได้เป๋นเพียงแค่กิจกรรมตี้ทำในวันสำคัญตางพระพุทธศาสนาเต้าอั้น แต่ยังเป๋นส่วนนึ่งของจีวิตประจ๋ำวันของจาวพุทธของเฮาตวย โดยมีความเจื้อว่าก๋านทำบุญนั้นจะนำปาความสุขและก็ความเป๋นสิริมงคลมาสู่จีวิตของเฮาได้ ในสังคมไทยนั้นเฮาสามารถพบหันก๋านทำบุญได้หลากหลายโอกาส เจ้น ก๋านทำบุญตักบาตรในต๋อนเจ๊า ซึ่งเป๋นก๋านหื้อตานแก่พระภิกษุสงฆ์ สามเณร เปื้อสร้างบุญกุศลหื้อกับตั๋วเก่าและก็ครอบครัว นอกจากนี้ยังมีก๋านทำบุญในโอกาสพิเศษ เจ้น ก๋านทำบุญวันเกิด วันขึ้นปี๋ใหม่ หรือว่าวันสำคัญตางพระพุทธศาสนา หรือทำบุญเปื้ออุทิศส่วนบุญส่วนกุศลหื้อกับคนตี้ล่วงลับไปแล้ว ก๋านทำบุญในรูปแบบนี้บ่เพียงแต่จ้วยหื้อคนตี้ปฏิบัตินั้นมีจิตใจ๋ตี้สงบและก็เบิกบาน แต่ยังจ้วยหื้อเกิดความสัมพันธ์ตี้ดีระหว่างสมาชิกในครอบครัวและก็ชุมชน ซึ่งก๋านทำบุญนั้นยังสามารถแบ่งออกได้หลายรูปแบบต๋ามลักษณะก๋านกระทำ เจ้น ก๋านหื้อตานหรือว่าทานามัย ซึ่งเป๋นก๋านสละทรัพย์สินเปื้อจ้วยเหลือผู้อื่น เจ้น ก๋านบริจาคอาหาร เสื้อผ้า หรือเงินหื้อกับคนตี้ยากไร้ นอกจากนี้ยังมีก๋านฮักษาศีลหรือว่าศีลนามัย ซึ่งเป๋นก๋านปฏิบัติตนหื้ออยู่ในกรอบของศีลธรรม บ่เบียดเบียนคนอื่น และก๋านเจริญภาวนาหรือว่าภาวนามัย เป๋นก๋านฝึกฝนจิตใจ๋หื้อมีสมาธิและก็ปัญญา ก๋านทำบุญในลักษณะนี้เป๋นแนวตางตี้จ้วยหื้อคนตี้ปฏิบัตินั้นมีจิตใจ๋ตี้มั่นคงและก็มีความสุข ในตางปฏิบัตินั้น ก๋านทำบุญบ่จ๋ำเป๋นจะต้องเป๋นเรื่องตี้ยุ่งยากหรือว่าซับซ้อน บางครั้งก๋านกระทำสิ่งเล็กๆ น้อยๆ หรือเปื้อจ้วยเหลือคนอื่นก็ถือเป๋นก๋านทำบุญ เจ้น ก๋านหื้อความจ้วยเหลือแก่คนตี้ตกทุกข์ได้ยาก ก๋านหื้ออภัยแก่คนอื่น หรือแม้แต่ก๋านส่งเสริมหื้อคนอื่นนั้นมีความดี ก็ถือเป๋นก๋านทำบุญเจ้นเดียวกั๋น ความเมตต๋าและความเอื้อเฟื้อเผื่อแผ่ตี้เกิดขึ้นจากก๋านทำบุญนั้น เยียะหื้อสังคมนั้นมีความสงบสุขและน่าอยู่มากขึ้น ซึ่งประเทศไทยนั้นมีประเพณีและเทศกาลตี้เกี่ยวกับก๋านทำบุญมากมาย ซึ่งยกตั๋วอย่างเจ้น ประเพณีแห่เตียนพรรษา ซึ่งเป๋นก๋านถวายเตียนหื้อกับวัด โดยจะใจ๊ในช่วงเข้าพรรษา ประเพณีบุญบั้งไฟของภาคอีสาน ซึ่งเป๋นก๋านขอฝนจากพญาแถน หรือประเพณีสารทเดือนสิบของภาคใต้ ซึ่งเป๋นก๋านทำบุญเปื้ออุทิศส่วนกุศลหื้อกับบรรพบุรุษตี้ล่วงลับไปแล้ว ก๋านทำบุญยังเกี่ยวข้องกับจีวิต วิถีจีวิต และก็พิธีกรรมตี้สำคัญของจาวพุทธตวย เจ้น ก๋านบวช ซึ่งถือเป๋นก๋านทำบุญตี้ยิ่งใหญ่ เพราะเป๋นก๋านสละจีวิตตางโลกเปื้อศึกษาและปฏิบัติธรรม นอกจากนี้ ยังมีก๋านทำบุญในพิธีต่างๆ เจ้น ก๋านทำบุญขึ้นบ้านใหม่ ก๋านทำบุญแต่งงาน หรือก๋านทำบุญในงานศพ ทุกพิธีกรรมนั้นเหล่านี้ล้วนเป๋นสิ่งนึ่งของวิถีจีวิตตี้จ้วยส่งเสริมความเป๋นสิริมงคลหื้อกับคนตี้เกี่ยวข้อง แม้ว่าก๋านทำบุญนั้นจะมีประโยชน์มากมาย แต่ก็ต้องกระทำด้วยความตั้งใจ๋บริสุทธิ์ บ่ใจ้เป๋นเพียงแค่เปื้อหวังผลตอบแทน หรือเปื้อทำความดีและจ้วยเหลือคนอื่นโดยบ่หวังสิ่งตอบแทน ซึ่งก๋านทำบุญตี้แท้จริงนั้นควรมาจากจิตใจ๋ตี้ต้องก๋านความดีหรือว่าจ้วยเหลือคนอื่น โดยตี้เฮานั้นบ่ต้องก๋านสิ่งตอบแทน ก๋านทำบุญตี้ถูกต้องนั้นจะต้องนำความสงบสุขและความสุขตี้แท้จริง บ่ใจ้เป๋นเพียงแค่ความสุขชั่วคราว ซึ่งในสังคมปัจจุบันนั้น ก๋านทำบุญสามารถทำได้หลายรูปแบบ ตี้สะดวกขึ้น เช่น ก๋านบริจาคตางออนไลน์ ก๋านสนับสนุนองค์กรก๋านกุศล หรือแม้แต่ก๋านใจ๊เทคโนโลยีในก๋านเผยแผ่ธรรมะ เปื้อหื้อความฮู้แก่ผู้อื่น บ่ว่าก๋านทำบุญในรูปแบบใด สิ่งตี้สำคัญตี้สุดก็คือความตั้งใจ๋และจิตใจ๋ตี้บริสุทธิ์ของคนตี้ปฏิบัติ ก๋านทำบุญนั้นเป๋นสิ่งตี้มีคุณค่าและความหมายลึกซึ้งในวัฒนธรรมไทยและศาสนาพุทธ บ่เพียงแต่จ้วยหื้อคนปฏิบัตินั้นมีความสุขและสงบในจิตใจ๋ แต่ยังจ้วยเสริมสร้างความสัมพันธ์ตี้ดีในสังคม และสืบสานวัฒนธรรมอันดีงามของชาติไทย ก๋านทำบุญเป๋นสิ่งตี้สามารถทำได้ทุกวันและทุกตี้ บ่จ๋ำเป๋นจะต้องรอหื้อเถิงโอกาสพิเศษ ดังนั้นก๋านทำบุญนั้นหากเฮานั้นหมั่นทำบุญหรือปฏิบัติตนหื้ออยู่ในศีลธรรม สังคมเฮานั้นก็จะเป๋นสังคมตี้เต๋มไปด้วยความเมตต๋าและมีความสุข ซึ่งดังตี้พระพุทธเจ้านั้นเปิ้นได้ตรัสไว้ว่า ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายอย่ากลัวก๋านทำบุญ บุญเป๋นจื้อของความสุข ซึ่งโดยทั่วไปนั้นคนเฮาจะกั๋วความทุกข์ บ่กั๋วสุข มีสุขเต้าใดก็ฮับได้เต๋มตี้ แต่ถ้ามีความตุ๊กข์ก็จะหาวิธี หรือหาทุกวิถีทางในก๋านก๋ำจัดทุกข์เปื้อหื้อทุกข์นั้นน้อยลง ซึ่งทุกข์เกิดขึ้นทั้งทางก๋ายและทางใจ๋ เช่น ทุกข์ทางก๋ายคือความป่วยไข้ ความหนาวเย็น ความฮ้อน ก๋านถ่ายหนักถ่ายเบา หรือว่าก๋านอยากน้ำกระหายน้ำ เป๋นต้น แล้วก็ทุกข์ทางใจ๋ เช่น ความฮู้สึกบ่สบายใจ๋ บ่ชอบใจ๋ ก๋านเกลียด ก๋านกั๋ว เป๋นต้น ซึ่งบุญเป๋นจื้อของความสุข บุญมีหลายระดับ คือ นึ่ง บุญทาน สอง บุญศีล สาม บุญภาวนา ซึ่งพระพุทธเจ้าของเฮานั้นเปิ้นได้ตรัสไว้ว่า ดูก่อนภิกษุตังหลาย เฮากล่าวว่าเจตนาคือกรรม สำเร็จได้โดยก๋ายกรรม วจีกรรม และก็มโนกรรม อัตตโน สัตตานัง ปุณเณติ โส เทติติ ปุณณัง แปลว่าธรรมชาติใดย่อมชำระขันธสันดานหื้อสะอาด ธรรมชาตินั้นจื้อว่าบุญ บุญเป๋นธรรมชาติชำระจิตใจ๋ของเฮาหื้อสะอาดได้ บุญชำระกิเลส ขณะตี้ใจ๋ของเฮานั้นมีกิเลสนั้นยังคือใจ๋เป๋นบาป แต่ถ้าบุญเกิดมันก็จะละบาป บุญทำหน้าตี้ในก๋านชำระบาป เมื่อคนเฮา หรือว่ามนุษย์ปุถุชนทั่วไปนั้น มีใจ๋มีกิเลส หรือใจ๋ทำงานด้วยกิเลส ฉะนั้นเฮาก็ต้องก๋านตี้จะหื้อใจ๋เฮาเป๋นบุญ เฮาต้องชำระกิเลส บุญเป๋นธรรมชาติตี้เฮาต้องชำระจิตใจ๋หื้อสะอาดจากกิเลส ฉะนั้นเมื่อใดตี้เฮาเกิดความโลภ ความโกรธ ความหลง ความฟุ้งซ่าน ความรำคาญ สงสัย เสียใจ๋ รำไรรำพัน ซึ่งเฮาเรียกว่าใจ๋เป๋นบาป และเป๋นอกุศล แต่เมื่อใดตี้เฮานั้นต้องก๋านหื้อจิตของเป๋นบุญ เฮาก็ต้องละความฮู้สึก ความโลภ ความโกรธ ความหลงเหล่านี้ออกไป แต่ก๋านชำระบาปนั้นเป๋นเรื่องตี้ยาก เฮาจะต้องหาวิธีตี้จะชำระกิเลสโดยก๋านสร้างเครื่องมือเปื้อเป๋นอุปกรณ์ในก๋านชำระกิเลสได้ ก็คือ นึ่ง ทาน คือก๋านหื้อ ก๋านตี้เฮาได้มาประพฤติปฏิบัติสมาทานศีล ฮักษาศีล นั่นก็คือก๋านเอาศีลมาเป๋นอุปกรณ์ในก๋านชำระจิต หื้อจิตใจ๋ของเฮานั้นเป๋นบุญ และก๋านตี้เฮานำมาปฏิบัติเดินจงกรม นั่งทำสมาธิ เจริญภาวนา ฟังธรรม ก็เป๋นอุปกรณ์อย่างนึ่งตี้เยียะหื้อเกิดบุญ เปื้อชำระกิเลส หรือว่าชำระโมหะ คือความบ่ฮู้ ภูมิของบุญ หรือว่าระดับของบุญ หรือว่าชั้นของบุญนั้นมีอยู่ทั้งหมดตวยกั๋นสี่จั้น นึ่ง บุญจั้นกามภูมิ สำเร็จได้โดยก๋านหื้อตาน ศีล ภาวนา เช่น เฮาหื้อตาน เฮาทำบุญสุนตาน โดยอาศัยปัจจัยสี่ ได้แก่อาหาร ก๋านตักบาตรใส่บาตรเป๋นต้น เครื่องนุ่งห่ม ตี้อยู่อาศัย และก็ยารักษาโรค สิ่งตี้เฮาหื้อทุกสิ่งทุกอย่างเหล่านี้ จัดว่าเป๋นวัตถุตี้ยังหื้อเกิดกุศล ตี้เป๋นกุศลขั้นกามภูมิ ยังเฮานั้น ยังเฮาได้เกิดในโลกมนุษย์สมบัติ สวรรค์สมบัติ และเฮาก็ยังมีวัตถุตี้ใจ๊สอยสมบูรณ์ แม้ในตี้สุดตกอับในอบายภูมิ เป๋นสัตว์เดรัจฉาน หรือว่าเกิดเป๋นเปรต หรือว่าสัตว์นรก ก็ยังมีบุญตามไปฮักษา นั่นหมายถึงมีคนเอาใจ๋ใส่ ผู้ดูแล มีญาติได้อุทิศไปหื้อ เปื้อหื้อได้ฮับอนุโมทนา มีปัจจัยสี่ เปิ้นฮ้องว่าบุญ บุญจ้วยหื้อคนเฮานั้นป๊นทุกข์ตั้งแต่ระดับนรินทร์ภูมิ เปตภูมิ อสุรกายภูมิ มนุษย์ภูมิ เทวภูมิ จ๋นเถิงพรหมโลก ยังหื้อมีปราสาทสวรรค์วิมาน ทั้งหมดนี้เรียกว่ากามาวจรกุศล หรือว่ากุศลอันเกิดจากกามคุณอาวรณ์ ดังเจ้นตี้เฮาได้ปฏิบัติธรรม เดินจงกรม นั่งสมาธิ ไหว้พระ สวดมนต์ ภาวนา ทั้งหมดทั้งมวลก็ถือว่าเป๋นบุญระดับกามภูมิ กามะนั้นแปลว่าความน่ารัก ความใคร่ ความพอใจ๋ ถ้าเฮาต้องก๋านรูป เสียง กลิ่น รส สัมผัส ก็จะซื้อจะหา ก็หาสิ่งตี้ดีๆ อร่อย นุ่มนวล หอมกรุ่น ละมุนละไม ใจ๊แล้วฮู้สึกดี ซึ่งเป๋นผลของกามาวจรกุศล คือกุศลขั้นกาม ฉะนั้นกามตั๋วนี้จึงเป๋นสิ่งตี้บ่เลวร้าย แม้แต่บุคคลตี้เป๋นพระอรหันต์แล้วก็ยังเสวยบุญตี้เกิดจากกามาวจรกุศล คือยังต้องเสวย ฉันอาหาร ต้องก๋านเครื่องนุ่งห่ม ต้องก๋านกุฏิตี้พักอาศัย เปื้อหลบฝน หลบฮ้อน หลบเย็น แต่ต้านบ่ตุ๊กข์เรื่องกิเลส ซึ่งกามาวจรกุศลนั้น เฮาฮ้องแหมอย่างนึ่งว่าเป๋นมหากุศล ซึ่งหมายความว่าเป๋นบุญตี้บ่จ๋ำกัดด้วยอารมณ์ คืออาศัยด้วยรูป เสียง กลิ่น รส สัมผัส เป๋นบุญตี้บ่จ๋ำกัดด้วยก๋าล เจ๊า สาย บ่าย ค่ำ เป๋นบุญตี้บ่จ๋ำกัดด้วยภูมิ ตั้งแต่สัตว์นรกจ๋นเถิงพรหมโลก ทุกคนนั้นสามารถทำบุญได้ บุญจากกามาวจรกุศลนั้นบ่ได้สำเร็จด้วยก๋านหื้อทานเพียงอย่างเดียว แต่ยังสำเร็จด้วยศีล เหมือนตี้เฮาสมาทานศีล ฮักษาศีลเป๋นบุญตี้จะได้มนุษย์สมบัติ สวรรค์สมบัติ แม้แต่เฮาเจริญสมถกรรมฐาน ภาวนาวิปัสสนากรรมฐาน ก๋านเดินยืนนั่ง เปื้อหื้อเกิดสติปัญญา โดยมีอารมณ์เป๋นปรมัตถ์ ถ้าเจริญสติสมาธิระดับทั่วๆ ไป ก็จะมีอารมณ์เป๋นบัญญัติ เพราะเฮานั้นยังอาศัยรูป เสียง กลิ่น รส สัมผัส เห็นหนอ ได้ยินหนอ ได้กลิ่นหนอ รสหนอ พองหนอ ยุบหนอ ซึ่งถือว่าเป๋นกามคุณอารมณ์ นั่นคือกุศลตี้เกิดจากรูป เสียง กลิ่น รส สัมผัส ก็ยังเป๋นกุศลประเภทกามภูมิ เป๋นปรมัตถ์อารมณ์ จ๋นเถิงเฮาเจริญกุศล จะเข้าสู่มรรคสู่ผล จะบ่กลับมาสู่กามภูมิแหมต่อไป มหากุศลนี้และก็ยังเป๋นกามคุณตี้ส่งไปเถิงปากประตู๋ สู่ตางเข้าพระนิพพาน หมายความว่า มหากุศลจะเป๋นพลังบุญตี้เกื้อกูลหื้อเฮา จ๋นเฮานั้นได้ดับทุกข์ ดับตัณหา ดับกิเลสได้ เถิงแม้ว่าเฮาจะปฏิบัติระยะสั้น เฮาก็สามารถตี้จะบำเพ็ญกามาวจรกุศล หรือเปิ้นฮ้องว่าบุญในขั้นกามภูมิ หรือว่าบุญจากทาน ก็มีหลายระดับ เช่น นึ่ง บุญทานมีเงื่อนไขหลายอย่าง ถ้าเฮาเอาเจตนาหรือว่าความตั้งใจ๋เป๋นเครื่องประเมิน ว่าเฮาจะได้บุญนักหรือว่าน้อย ก๋ำลังบุญจะมีมากหรือมีน้อย มีดังนี้ คือ นึ่ง บุพเจตนา คือเจตนาหรือว่าก๋านตั้งใจ๋ทำบุญก่อนตี้จะทำกุศล หรือว่าก่อนหื้อ ช่น วันพูกนี้เฮามีเจตนาจะเข้าจั๊บ โดยเฮามีความกึ๊ดว่าพูกนี้เฮาจะใส่บาตรพระเก้ารูปเต้าอายุของตั๋วเอง หรือว่าทุกรูปในวัด ซึ่งมีเจตนาหรือว่ามีความตั้งใจ๋ต่างกั๋น ฉะนั้นบุญตี้จะได้นั้นก็มีความบ่เต้ากั๋นในแง่ปริมาณ มุญจนเจตนา หรือว่าเจตนาขณะตี้ทำกุศล หรือว่าขณะตี้หื้อ เช่น ก๋านเตรียมของใส่บาตร โดยตั้งความเลื่อมใสเสมอกั๋น ตั้งแต่พระสงฆ์รูปตี้นึ่ง จ๋นเถิงสามเณรรูปสุดท้าย ซึ่งความศรัทธาเลื่อมใส ปีติเจตนาตี้มีต่อพระสงฆ์และสามเณรจะบ่เสมอกั๋น ฉะนั้นบุญตี้ได้จะมีความบ่เต้ากั๋น อปรเจตนา คือเจตนาหลังจากตี้ทำกุศล จะเกิดพร้อมกับกุศลจิตหรือว่าหลังหื้อ เช่น ก๋านเกิดความปลื้มปีติยินดี กี่นาที กี่ชั่วโมง กี่วัน กี่เดือน บ่เสมอกั๋นจากเจตนา ฉะนั้นบุญตี้ได้ก็จะบ่เต้ากั๋น สอง วัตถุทานตี้บริสุทธิ์ตี้จัดหามาเอง ก๋านทำบุญหื้อคนอื่นเป๋นประโยชน์ต่อคนอื่น เฮาทำบุญโดยนึกเถิงผู้บริโภค เช่น ก๋านทำบุญหื้อพระสงฆ์ ก๋านถวายวัตถุทาน โดยหาปัจจัยตี้พระสงฆ์สามเณรฉันได้ ประโยชน์ใช้สอยได้ มีประโยชน์และคุณค่ากับพระสงฆ์สามเณร ถือว่าบุญประกอบด้วยทั้งศรัทธาและปัญญา คือความถูกใจ๋ผู้บริโภค ก๋านทำบุญหื้อตั๋วเก่าเป๋นประโยชน์หื้อตั๋วเอง เฮาซื้อหาปัจจัยตี้ถวายพระสงฆ์สามเณรตี้ถูกใจ๋ตั๋วเก่า เพราะบ่ถูกใจ๋พระสงฆ์สามเณรทำหื้ออาหารเป๋นขยะ ถือว่าประกอบด้วยศรัทธาถูกใจ๋ฉัน แต่บ่เกิดปัญญา ฉะนั้นบุญตี้ได้ฮับก็จะบ่เต้ากั๋น เฮาจึงฮู้ว่าบางอย่าง เฮาจับบางสิ่งจึงได้แต่ปริมาณบ่ได้คุณภาพ นั่นเกิดจากเจตนาตี้มาของศรัทธาหรือว่าปัญญา หรือวัตถุทานตี้เฮาได้หื้อทานมีคุณภาพหรือมีประโยชน์ต่อคนฮับหรือไม่ เช่น จีวรหรือว่าบาตร ถ้าเฮาหื้อวัตถุทานพระสงฆ์สามเณรตี้ประกอบด้วยศีล สมาธิ ปัญญา ก็เวลาหมดลงแล้ว ศรัทธาญาติโยม ขอพักเบรกรายการไว้เพียงเต้าอี้ก่อนเน่อ ก็ขอเจริญพร เดี๋ยวปิ๊กมาฟังกั๋นต่อ พักเบรก 30 นาที รายการธรรมะบันเทิงใจเนาะ ก็ขอเจริญพรเน่อ ขอเจริญธรรมมายังศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกผู้ทุกท่าน ตี้ได้ติดตามฮับฟังรายการธรรมะบันเทิงใจมาตั้งแต่ต้นรายการ ก็เข้าสู่ช่วงตี้สองของรายการธรรมะนะ ในช่วงปลายรายการ ในช่วงแรกนั้นสามเณรก็ได้บรรยายธรรมะในเรื่องของก๋านทำบุญยังประโยชน์หื้อปัจจุบัน และก็อนาคต บ่ว่าจะชาตินี้หรือชาติหน้าหรืออนาคตตี้จะตามมา เกิดจากบุญของในก๋านสั่งสมคุณงามความดี บุญบ่ได้แปลว่าเฉพาะก๋านหื้อทานแบบเงินทองปัจจัยอย่างเดียว ครับ ก๋านทำบุญมีเยอะแยะ โดยเฉพาะตี้ผู้คนทำง่ายและทำได้ยากตี้สุดก็คือหื้อธรรมะเป๋นทาน และข้อสุดท้ายตี้ยากตี้สุด นั่นก็คืออภัยทาน อภัยกั๋นได้ แต่คนเฮากลับบ่อยากอภัยหื้อกั๋น เนี่ย ก๋านอภัยทานนี่สำคัญแต๊ๆ นะญาติโยม หื้ออภัยกั๋น คนเฮาผิดพลาดกั๋นได้ ก็บ่ดีหื้อมันข้ามวันข้ามคืนเนาะ สามเณรจะได้บรรยายต่อเน่อญาติโยม ซึ่งต่อจากตี้สามเณรได้บรรยายไปข้างต้น จากก๋านทำบุญหื้อตั๋วเก่ามีอะหยังพ่อง เป๋นประโยชน์อะหยังพ่อง ซึ่งก๋านทำบุญหื้อตั๋วเองนั้นมีเจตนา ซึ่งมีเงื่อนไขในก๋านทำวัตถุทานต้องประกอบด้วย หนึ่ง เจตนา คือมีเจตนาดีก่อ สอง วัตถุมีคุณภาพหรือว่ามีประโยชน์หรือไม่ สาม ศรัทธา มีศรัทธาก่อ สี่ ปีติ ความอิ่มเอิบใจ๋ ยิ้มแย้มแจ่มใส โสมนัสกับบ่มีปีติ หรือว่าเฉยๆ บ่ยินดียินร้าย หรือว่าอุเบกขา ห้า ความตั้งใจ๋เอง หรือว่ามีผู้ชักนำ มีความตั้งใจ๋ก่อ หก ก๋านมีปัญญากับก๋านขาดปัญญา ดังนั้น บุญทานก็มีพลังตี้บ่เต้ากั๋น ต๋ามเงื่อนไขตี้แตกต่างกั๋น แม้ว่าจะเป๋นเรื่องของมหากุศล บุญ ศีล หรือภาวนาก็เหมือนกั๋น ถูกเชิญมา หรือว่าถูกตั๊กมา หรือบนบานศาลกล่าว หรือศรัทธามา พอได้ฮับกำสั่งสอนบอกกล่าว ก็มีความเพียรมากขึ้น มีปีติมากขึ้น และจะเพิ่มก๋ำลังบุญ ซึ่งสิ่งเหล่านี้นั้นเป๋นองค์ประกอบตี้มีอานิสงส์ หรือว่าก๋ำลังตี้บ่เต้ากั๋น ฉะนั้นเฮาก็ต้องมีองค์ประกอบหรือเงื่อนไขตี้เป๋นบุญบริวารเข้ามาตวย เช่น บางคนซื้อแอปเปิ้ลตึงลูก แต่บ่ล้างมาใส่บาตร บางคนซื้อแอปเปิ้ลตึงลูก ล้างหื้อสะอาดก่อนใส่บาตร บางคนซื้อแอปเปิ้ลตึงลูก ล้างหื้อสะอาด แล้วก็ผ่าตึงเปลือกก่อนใส่บาตร บางคนนั้นซื้อแอปเปิ้ลตึงลูก ล้างหื้อสะอาด แล้วก็ปอกเปลือกก่อนตี้จะใส่ในบาตร บางคนซื้อแอปเปิ้ลตึงลูก ล้างหื้อสะอาด แล้วก็ปอกเปลือกใส่ภาชนะอย่างดีก่อนตี้จะใส่บาตร ก็จะหันว่าความปราณีตนั้นต่างกั๋น ดังนั้นกุศลก็ตี้หื้อก็จะต่างกั๋น เพราะสิ่งตี้ทำเป๋นบุญของคุณ เพราะปราณีตต่างกั๋นต๋ามก๋ำลังบุญของต๋น แต่บุญตึงหมดก็จะมีหน้าตี้แบบไหน คือก๋านชำระกิเลส ความโลภ ความตระหนี่ โลภะ ราคะ ความตระหนี่ ความโลภออกไปได้ เช่น ถ้าเฮาฮ้อนมากๆ เฮาก็ไปกระโดดลงน้ำบ่อโคลนตี้เย็นแต่บ่สะอาด สุขกับก๋านกิ๋นเหล้าเมายา หรือสุขแต่ฮ้อน และเป๋นโต้ษเหมือนกับเฮากระโดดลงไปบ่อขี้เปิ๊ก แต่ถ้าเฮาสุขกับก๋านหื้อตาน ทำความดี ฮักษาศีล ภาวนา ก็เหมือนกับก๋านอาบน้ำเหมือง ซึ่งบ่สะอาด อยู่ตี้เฮาจะใจ๊น้ำอาบไหน น้ำตี้กลั่นกรองแล้วอาบก็จะสะอาดมาก เปรียบเสมือนกับก๋านชำระจิตใจ๋ของเฮาหื้อสะอาดมากขึ้น บ่ใจ้ความสุขตี้เกิดจากเพียงแต่ความสนุกสนานอย่างเดียว เป๋นต้น ถ้าเฮาเข้าใจ๋ถึงจุดนี้ เฮาก็จะหันว่าเฮาก็จ๋ำเป๋นตี้จะต้องหาบุญไปเพิ่มขึ้น บุญตี้ยังเกี่ยวข้องกับอารมณ์กาม ก็คือเป๋นปัจจัยตี้ทำหื้อเฮาเกิดอยู่กับกิเลสตัณหา สนองตัณหาของเฮาครับ ก็ได้บรรยายแล้ว ก็จะได้ต่อกั๋นในบทก๋านบรรยายธรรมะในสัปดาห์หน้าเนาะ วันพรุ่งนี้ก็จะเป๋นในช่วงของก๋านเตสน์เตสนาธรรมปื๊นเมือง ครับ เรื่องกำกาดำผูกตี้สาม สามต๋นสามองค์จะสลับกั๋นเตสน์เน่อ ญาติโยม วันพรุ่งนี้นะ กำกาดำก็ก่ำลังเข้มข้นอยู่เนาะ จะไปเถิงไหน ตัดต๋อนใดนะ โอ้ ศรัทธาได้ตอบกำถามได้ ถ้าตอบกำถามได้นี่โทรมาในรายก๋านได้นะ กำกาดำมันจะมีกำถามช่วงท้ายรายก๋านหื้อกับศรัทธา ก็ต๋อนนี้ก็ได้ฮับสายหน้าไมค์แล้วเนาะ ควรกับเวลาละตี้จะได้สนทนาหน้าไมค์ อู้จ๋ากับศรัทธาญาติโยมเฮาตี้เบอร์หยังนะ เบอร์โทรศัพท์รายก๋านธรรมะบันเทิงใจ๋ บางห้องก็ว่า อี่แม่จดบ่ตันนะ บางเตื้ออาจจะก็บ่ได้บอกย้ำมันนำไป ก็จะได้ย้ำทวนแหมหลายๆ รอบเนาะ เบอร์โทรศัพท์รายก๋านธรรมะบันเทิงใจ๋ 0963458026 0963458026 เน่อ เบอร์โทรศัพท์รายก๋านธรรมะบันเทิงใจ๋ ญาติโยมสาธุชน ป้ออุ๊ยแม่อุ๊ยก็โทรศัพท์เข้ามาเอิ้นจ๋าสนทนาธรรมะกั๋นได้ในช่วงรายก๋านดังต่อไปนี้ไป ว่าฟังจากตางใด ฟังจากตี้ไหน ฟังแล้วเป๋นจาใดพ่อง เข้าใจ๋ดีก่อเนาะ เจริญปอน แม่ไลเน่อ สาธุพระอาจ๋ารย์เจ้า เจริญปอน ครับผม เจริญปอนครับ สามเณรโอมแหม สามเณรโอม ฟังเข้าใจ๋ดีแม่ เข้าใจ๋ดีเนาะ อนุโมทนาเน่อ แม่ไลเน่อ เจ้า เจ้า สาธุ ไหว้สาเน่อ สาธุ รักเน่อ เป็นลูกดีเงินพระอาจ๋ารย์เน่อเจ้า อนุโมทนา ธรรมะ เจ้า สวัสดี เจ้า แม่ไลสายประจ๋ำ 0963458026 ช่วงนี้ก็เป๋นช่วงของงานปอยหลวงปอยลามเนาะ หลายตี้หลายตางเนาะ หลายหนหลายแห่ง ก็จะได้อาราธนานิมนต์หัววัดหัววาต่างๆ ก็ได้ฮับนิมนต์นะ หลายวัดหลายวาตวยกั๋น อย่างวันนี้ก็ สันขี้เหล็กมีเถิงวันนี้เนาะ เถิงวันนี้ ครับ เถิงวันตี้ 10 นะ วันนี้วันสุดท้าย แล้วก็ในตำบลเวียงกาหลงเฮานี่ วัดสันมะเข็ด ครับ ปอยหลวงกุฏิสงฆ์นะ ปอยหลวงวันตี้ 1 2 เมษายนนะ เจิญจวนศรัทธาเน่อ โดยเฉพาะบ้านใก้เรือนเคียง ต๋ามใก้ต๋ามฮิม อำเภอเวียงป่าเป้าเฮา หรือญาติโยมทั่วไปจะร่วมงาน ก็ขอเจิญจวนวัดสันนเข็ต วันตี้ 2 เมษายน แล้วก็วันนี้ก็มีปอยหลวงตี้ไหน สามเณรไปแต่เจ๊านี่ วัดดินดำ โอ้ บ้านดินดำ ดินดำแม่สวย ครับ ตะก้อเนาะ แม่นครับ ก็มีญาติโยมตางแม่สวยฮับฟังกั๋นหลายท่านเหมือนกั๋นเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู และสามเณรโอมเจ้า ครับผม เจริญปอนครับ โอ้ ฟังมา บ่าเดี่ยวนี้ 6 โมงมันวอนอยู่เนาะ เข้ารายก๋านดีนะ มันวอนอยู่เจ้า ฟังชัดเจนดีเน่อ ชัดเจนจากห้วยตองสักเนาะ โยมแม่ 98.75 เจ้า อากาศมันก็ฮ้อนโดย อากาศมันจะฮ้อน จิตใจ๋เฮามันบ่ฮ้อนเนาะเจ้า อ้อ นั่นน่ะ อากาศฮ้อนก็เอาเซาะหยังมาระบายได้อยู่ ผ่อนคลายได้อยู่ เนี่ย โอ้ เทศน์ได้ดีมากๆ เลยเน่อ สามเณรโอมเจ้า ครับผม เจริญปอนครับ ธรรมะเป๋นตานนี่นา โอ้ มันตึงปวดท้อง มันได้หมดอะ คือตานกับคนยากไร้อะ อย่างนี้ โอ้ ตี้เปิ้นด้อยเหลือเฮา เปิ้นต่ำเหลือเฮาเนี่ย โอ้ ม่วนจาวัน ฮักษาศีลภาวนาก็ถือเป๋นบุญละแม่ บุญสำเร็จด้วยการให้ทาน ศีล ภาวนา สามข้อเนาะแม่เนาะ ย่อๆ เนี่ย โอ้ กราบไหว้สาเน่อ สาธุ สาธุเลยเจ้าเน่อ เจ้า อนุโมทนาบุญฮักษาเน่อ ญาติโยมเฮากู้ผู้กู้คน เจ้า เจริญปอน ก็จะมีงาน โอ้ ศรัทธาตางวังเหนือแหมเหรอ วันตี้หยัง วัดฝังลูกนิมิต วัดป่าบงอะ วัดป่าบงวังเหนือ 16 กะหา มีนากะเนาะ เดือนมีนา มีหลายตี้หลายหนหลายแห่งด้วยกั๋นนะ ก็ได้อาราธนานิมนต์มา วันตี้ 13 มีนาก็วัดตงฟ้าผ่า 23 23 23 เนาะ ครับ 23 นี่ก็แม่สวย ตงฟ้าผ่า แล้วก็มีพระราชทานเพลิงศพวัดตงเป้า ครับ ก็วันตี้ 23 มีนาคม อำเภอวังเหนือ ก็จะได้ไปร่วมนะ เปิ้นเอาใบนิมนต์มาร่วมมาเติงนะ ศรัทธาญาติโยม ก็จะได้บอกบุญบอกกุศลศรัทธาญาติโยมเนาะ แล้วก็จะบอกรายละเอียดอย่างแหมครั้งนึ่งในวันพรุ่งนี้เน่อ ศรัทธา เจริญปอน จ้า อาจารย์ ธรรมะสวัสดี เจ้า แม่อุ๊ยฟังจากตางใดก่อ จอมเจ้า จอมตอง อันนี้อุ๊ยหยังนะ ผู้ตองสักเจ้า แม่อุ๊ยหยังก่อ เดี๋ยวนะ แม่อุ๊ยอ่อน แม่อุ๊ยละอ่อนเจ้า โอ้ แม่อุ๊ยละอ่อนอีกอะ ยาย โอ้ จากจอมตองเนาะ แม่อุ๊ยเนาะ เจ้า โทรมาประจำเนาะ สายประจำ โทรประจำ วันนี้ชัดเจนดีบ่ แม่อุ๊ย เจ้า ชัดเจนดี อนุโมทนา มันครึ้มๆ อย่างกับมันจะเป๋นฝนเป๋นลม มันก็บ่เป๋น มันบ่เป๋นแม่ นั่นน่ะ บดๆ มืดๆ มาเป๋นเตื้อนะ แล้วก็บ่ตก บ่มีฟ้า บ่ตกแม่ เปิ้นว่าจะมีพายุฝนตกวันตี้ 6 เถิงตี้ 8 เนาะ ครับ หายแซบ มีกะลมครับ มีกะลมน้อยๆ บ่นักแม่ อนุโมทนาเน่อ ติดต๋ามฮับฟังเนาะ เจ้า เจริญปอน รักษาสุขภาพกั๋นตวยเน่อ เปลี่ยนฤดูละ เข้าสู่ฤดูฮ้อน ออกนอกบ้าน ออกนอกบ้านนอกจองจะดีก็ใส่ผ้าแมสเนี่ยเนาะ อากาศ น่ะ อนุโมทนาเน่อ สาธุ สาธุ เจริญปอน ธรรมะสวัสดี ตางต๋ำบลเวียงกะหลงเฮาปี๋นี้ก็ปอยหลวงมีกี่ตี้นะ สองตี้เนาะ สองตี้แล้ว สองตี้ ต๋ำบลเวียงกะหลง ตี้ไหน สอง สองอยู่ครับ สองตี้ มีสอง สันขี้เหล็ก เปิ้นฉลองหอฉัน โฮงครัวหอฉัน สามัคคีก็จะกุฏิสงฆ์ 2 เมษา ตรงม่านนะครับ ตี้ผ่าน เออ ตรงม่านแหมเหรอ ศรีบุญยงผ่านมาละ ครับ หลายอย่างอยู่ อันนี้ของวัดเฮาก็ผ่านไปปี๋แล้วละ กุมภา ดูเหมือนบ่เมินสักกำนี้นะ กำเดียวนะครับ พักยกจักวางเนาะ ศรัทธาญาติโยมเนาะ เฮามีป้อเลี้ยงเอี้ยงคำก่อน จะกึ๊ดซุ้มประตู๋แหมใหม่ มันกีดล้ำไปอะ ศรัทธาขึ้นสีขาวมากำมาเป๋นร้อยเป๋นปัน ประตู๋มันน้อยไปเนาะ ศรัทธา มีป้อเลี้ยงแม่เลี้ยงตั้งเก๊านี่จะเอาแต๊นะ จะปกเสาละ หวังว่าจะได้ปอยแหม ปี๋หน้าปี๋ในได้เปิ้น ครับ นะ แต่วางนี้พักยก หาพักผ่อ ก็งานบุญเนาะ ตางศาสนาวัดวาอารามมันก็ คือสร้างห้างแป๋งบูรณะแป๋งไปกั๋นไป ครับ เหมือนกับประเพณีต่างๆ วัฒนธรรมต่างๆ เฮาก็สืบสานสืบฮีตสานฮอยกั๋นไป วันพระวันศีลกา เข้าวัสสาออกวัสสา ในช่วงเข้าวัสสาก็มีก๋านทำบุญตักบาตร เตสน์น้ำเตสน์ธรรม ประเพณีต่างๆ มันหมุนเวียนไปอะ แต่ว่าก๋านพัฒนาด้านหลายๆ อย่าง บ่ว่าจะเป๋นก๋านปฏิบัติธรรมก็ดี หยังก็ดี เนื่องในโอกาสต่างๆ เนี่ยก็สำคัญ เป๋นกิจกรรมตี้วัดได้ตักขึ้น อย่างน้อยก็วัดกับหมู่บ้านมีความผูกพันกั๋น มีก๋านเกื้อกูลกั๋น โดยเฉพาะเปิ้นตึงกำหนดไว้ในหน้าตี้ อำนาจหน้าตี้ของเจ้าอาวาสตี้จะต้องทำเนาะ ถึงแม้จะมีอำนาจก็ต๋าม และก็จะมีหน้าตี้ต๋ามมาโดย มีหน้าตี้ของเจ้าอาวาสโดยสงเคราะห์ อี้หลอ สงเคราะห์จาวบ้าน ดูหื้อความสะดวกเรื่องของก๋านศึกษา ศาสนพิธี พิธีกรรมต่างๆ ยืมถ้วยยืมจ้อนอะหยังเนาะ สากมองอะหยังต่างๆ รักษาวัดวาอารามเหล่าเนี้ย แล้วก็บ่ละตี้จะพัฒนาตั๋วเก่า หลายๆ ด้านตวยกั๋น ด้านก๋านเผยแผ่นะ ได้ทำหน้าตี้นี้อยู่ ในก๋านเผยแผ่ธรรมะ ด้านก๋านปกครอง ด้านของสาธารณูปโภค สาธารณูปการ ครับ นะ ก๋านกิ๋นก๋านใจ๊อย่างต่างๆ เหล่าเนี้ยเนาะ ก๋านกิ๋นก๋านใจ๊ ก๋านบริหาร ก๋านปกครองภายในวัดวาอาราม หื้อเป๋นไปด้วยความเป๋นระเบียบเรียบร้อย ดังเนี้ย คือก๋านศึกษาแก่กุลบุตรนะ อันนี้ก็เป๋นหน้าตี้ตี้ต้องทำ หน้าตี้ตี้ต้องทำ เปิ้นฮ้องว่าคุณธรรม คุณธรรมนะ คุณบ่ทำ ใผจะทำ เฮาได้รับผิดชอบนี้ หน้าตี้ตรงนี้แล้วเนาะ แล้วก็จะประสบผลสำเร็จบ่ได้ หากขาดซึ่งเสาหลักในพระศาสนาของเฮา ครับ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา แต่ ณ ปัจจุบันก็ได้แก่ป้อออกแม่ออกศรัทธา พระสงฆ์องค์เจ้า สามเณร หมู่กัลยาณมิตรตังหลาย หมู่เปื้อนสหธรรมิก ศรัทธาญาติโยมตี้คอยอุปถัมภ์อุปัฏฐากวัดวาอาราม บ่ว่าจะเป๋นศรัทธาในหมู่บ้าน หรือศรัทธาญาติโยมตางไก๋ ตี้เปิ้นมีจิตศรัทธา มีความเลื่อมใส ตี้ได้จ้วยกั๋นกึ๊ดสร้างห้างแป๋ง ก๋านบูรณะปฏิสังขรณ์ก็ดี มีกฐิน มีผ้าป่าก็ดี เป๋นเนื้อนาบุญตี้ได้มาฮ่วมกั๋นกึ๊ดกั๋นสร้าง วัดวาอารามของเฮาจึงก้าวรุ่งเรือง บ่ว่าจะเป๋นตี้ไหน ก็จะประสบผลสำเร็จได้ก็อาศัยสี่เสานี้แหละ หื้อมันตั้งมั่น หื้อมันมั่นคง หากขาดเสาใดเสานึ่งแล้ว ถามว่าอยู่ได้ก่อ ก็ได้ แต่ว่ามันก็ เปิ้นฮ้องว่าอย่างใดอ่ะ มันก็บ่เต็มตี้ ถ้าสาม เหลือสาม อย่างภิกษุณีมีเนาะ ก็เฮาก็ยังถือป้อออกแม่ออกศรัทธา หรือแม่ขาวแม่ชีอย่างหมู่เนี้ย จ้วยกั๋นทำนุบำรุงพระพุทธศาสนาของเฮา เผยแผ่ แล้วก็ประกาศธรรมได้อยู่ แต่มันก็จะหื้อสมบูรณ์จริงๆ ก็ต้องครบสี่เนาะ มันถึง ครับ มาย่องแย่งย่องแย่ง ถ้ามันคลอนแคลนแล้วมันก็ลำบากนะ สึกไปนอก ไปในก็ปอมา ไปนอกก็ยังว่า นะ จ้วยกั๋นสอดส่อง เป๋นหูเป๋นต๋า ดูแล ฮักษาพระศาสนาของเฮาเอาไว้ ศาสนาคือหยัง ศาสนาจริงๆ แล้วแปลว่าคำสอนนะ น่าเปิงพระพุทธเจ้าเฮานี่ มีพระปัญญาอันกว้างไก๋ พระมหาปัญญาธิคุณหรอ พระคุณตี้ยิ่งใหญ่คือปัญญา เปิ้นมองเห็นก๋านไก๋ บ่แต่งตั้งสาวกรูปใดรูปนึ่งเป๋นพระพุทธเจ้าศาสดาแตน พระธรรมเต้าอั้นอะ ธรรมนี่อยู่ไหนก็ได้หรอ แม่นครับ ธรรมอยู่ไหนก็ได้อะ บ่จ๋ำกัดตี้ บ่จ๋ำกัดหนน่ะ บ่ต้องอยู่ในขวด บ่ต้องอยู่ในอ่อง บ่ต้องอยู่ในเขตวัดเขตวาก็ได้ ครับ ต้องอยู่ในเขตใดเขตนึ่ง บ่ต้องเอาหยังมาเป๋นรูปพรรณสัณฐาน ธรรมะก็คือสัจธรรมนั่นแหละ เที่ยงแท้ที่สุด จึงเป๋นศาสดาแตนเฮา ตี้หื้อคุณปกป้อง บ่หื้อตกไปในตางตี้ชั่ว พระธรรมฮักษาบ่หื้อตกไปในอบายภูมิ พระธรรมย่อมส่งผลหื้อคนตี้ปฏิบัติต๋าม อันเนี้ย พระพุทธองค์จึงตรัสไว้ว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเราตถาคต อยากจะฮู้แนวตาง ฮู้หลักก๋านปฏิบัติ ฮู้แจ้งเห็นจริงในธรรม ก็จะเป๋นประโยชน์กับเฮา ตี้ได้บรรยายธรรมไป หื้อประโยชน์ทั้งชาตินี้ ชาติหน้า หรืออนาคตของเฮาก็ต๋าม และประโยชน์สูงสุดคือพระนิพพาน คือเป้าหมายสูงสุดของพระพุทธศาสนา เฮากำจัดซึ่งกิเลสความทุกข์หื้อหมดสิ้นไปทั้งหมด ได้มาเกิดใหม่เมื่อใดก็ไปเกิดภพภูมิตี้ดี เกิดเป๋นคนแหมกำ เป๋นมนุษย์ตี้สมบูรณ์ มีผญาปัญญา ฮู้แจ้งหันจริง ทะลุปรุโปร่ง ฮู้แทงในธรรมทั้งหลาย ฮู้ทั่วฮู้เถิง ก็จะได้มรรคผลนิพพานได้โดยง่าย หากว่าเฮาสั่งสม เฮาเกิดเป๋นมนุษย์ก็สมบูรณ์ เป๋นตี้ฮักแก่คนเตวดาตังหลาย ก็ด้วยอานิสงส์แห่งก๋านปฏิบัติธรรม ก็ย่อมยังประโยชน์ทั้งชาตินี้และชาติหน้า เหมือนตี้เฮาได้แผ่เมตต๋าแหละ หื้อได้ปัญญาญาณน่ะ เกิดดวงต๋าหันธรรมขึ้นในจิตใจ๋ของเฮา ก็มันก็ต้องมีปุพเพกตปุญญตา ทำบุญสั่งสมบุญไว้ก่อน มีต้นทุนเดิมเอาไว้ เป๋นต้นทุน ใจ้ว่าเกิดมาบ่มีหยังเหียเลย บ่มีทุนหยังเลย บางทีเกิดมาก็เกิดมาบ่ได้นะ แต่ผญาปัญญาบ่หม้อ หม้อ ร่างก๋ายแข็งแรงก็มี ปึกปัญญาก็มี เนี่ย เกิดมาเหมือนกั๋น มันบ่เหมือนกั๋นนะ ก็เพราะว่าหยัง กรรมมันแบ่งแยกสัตว์ต่างๆ เป๋นไปแตกต่างกั๋น ฉะนั้น แม้จะเป๋นลูกแฝดก็ต๋าม มันก็แตกต่างกั๋น ก็เพราะกรรม ผลของกรรมและวิบากตี้เป๋นตั๋วส่งผล ฉะนั้นแล้วความเจื้อตี้เป๋นสัมมาทิฏฐิ คือเจื้อในกรรม เจื้อในศรัทธาในพระพุทธศาสนา เจื้อในกรรม ว่าใผ เจื้อในก๋านกระทำ ทำดีได้ดี ทำชั่วได้ชั่ว เป๋นสัมมาทิฏฐิ เจื้อในวิบากก็คือผลของกรรม ใผทำดีก็ได้ดี ใผทำชั่วก็ได้ชั่ว ทำความดีก็ย่อมไปสู่สุคติภูมิ ทำบ่ดีก็ไปทุคติภูมิ นะ เป๋นอันต้องไป ทำบ่ดี เจื้อในก๋านตรัสรู้ธรรมของพระสัมมาสัมพุทธเจ้า เจื้อว่าสัตว์มีกรรมเป๋นของตั๋วต๋น ทำกรรมใดไว้ย่อมได้รับผลของกรรมนั้นๆ ไป อันนี้เปิ้นฮ้องว่ามีความเจื้อตี้เป๋นสัมมาทิฏฐิ ฉะนั้นเมื่อเฮามีความเจื้อจาอี้แล้ว อันนี้เป๋นความเจื้อในศาสนา บ่ได้เป๋นความเจื้อนอกศาสนา ตี้จะต้องอ้อนวอนขอพรเทพเจ้าหื้อป๊นตุ๊กข์ป๊นโศก ครับ เพราะกรรมมันได้จ๋ำแนกคนเอาไว้แล้วอะ เฮาก็บ่ฮู้ว่าจาติแล้วเฮาเยียะหยังปะล่ำ เหมือนนางปุณณทาสีอะ จาติแล้วนางได้กึ๊ดว่า เอ๊ะ จาติแล้วนางอาจจะบ่ได้หื้อตานนะ จาตินี้เลยเป๋นคนตุ๊กข์คนยาก แต่นางในจาตินี้ถึงแม้ว่าจะเป๋นทาสีหรือคนใจ๊อะ นางก็ตั้งอยู่ในศีลในธรรม บ่ได้ประมาท บ่ว่าจาติแล้วอาจจะบ่ได้หื้อตานฮักษาศีล จาตินี้นางก็จะหื้อตานพ่อง ต๋ามอัตภาพของตั๋วเก่า ตานข้าวจี่ของพระพุทธเจ้า พระพุทธเจ้าฉัน ด้วยความดีใจ๋อะ โอ้ เดินปิ๊กบ่ผ่อต๋าม้าต๋าเรือ หย่ำใส่งูฉกต๋าย ไปเกิดเป๋นเตวดานะ ครับ เนี่ย ด้วยอานิสงส์แห่งก๋านตานข้าวจี่นะ อันเนี้ยก็เหมือนกั๋น ศรัทธา อย่างตุ๊กตา ได้เป๋นเศรษฐี ได้เป๋นพญาเจ้าเมืองน่ะ ตานเจดีย์ทราย ฉีกผ้าตั๋วเก่ามาแป๋งจอบแป๋งตุงอะ บ่าเดี่ยวนี้เฮาก็เลยเยียะต๋ามใจ๋ตุ๊กตาน่ะกะ ในตี้สุดมาก็ได้แก่พระสัมมาสัมพุทธเจ้าเฮาอะ ตี้อดีตพญาเจ้าเมืองขู่เปิ้น ขู่เข็ญเปิ้น ปงโต้ษเปิ้น หื้อเอาข้าวไปคุกไปหว่าน แต่เปิ้นก็บ่ละก๋านกิ๋นก๋านตาน ถึงแม้จะทุกข์ลำบากเต้าใด บัณฑิตย่อมบ่ทิ้งธรรม เหมือนดอกไม้จันทน์ แม้จะแห้งก็ยังซึ่งกลิ่นหอม อ้อยแม้จะถูกหีบย่น ก็ยังบ่ละทิ้งซึ่งรสหวาน ครับ นะ อันว่าคนเฮานั้นแม้จะลำบากตรากตรำอย่างใดก็ต๋าม ความเป๋นบัณฑิตคือผู้ฮู้อะ ก็ย่อมบ่ทิ้งธรรม แม้จะลำบากตรากตรำเต้าใดก็ต๋าม เนี่ย เป๋น คติคำคมเหมือนกั๋น ตี้สอนหื้อเฮาได้ประพฤติปฏิบัติ เถิงแม้ว่าบางเตื้อเฮาอาจจะเกิดมาแล้ว บางเตื้อก็ออดๆ แอดๆ พ่องก็ต๋าม อันนี้กรรมจัดแล้ว แต่เฮาก็บ่ดีประมาทในจาตินี้เนาะ หมั่นกิ๋นหมั่นตาน หมั่นภาวนาปฏิบัติธรรมไปนะ หรือว่าถ้าหยาปัญญาบ่ใค่หม้อ เฮาก็ตั้งใจ๋เอากะ วิริยะ ความเพียร ขันติ อดทนอะ มีความอดทนอดกลั้น ก็ย่อมสำเร็จในจาตินี้ตวย จาติหน้าก็ย่อมติดต๋ามตั๋วเฮาไปตวย ถ้าศึกษาในธรรมและปฏิบัติธรรม หมั่นภาวนา สมถะวิปัสสนา พิจารณารูป เสียง กลิ่น รส สัมผัส อย่างต่างๆ เนี่ย กาย เวทนา จิต ธรรมเนี่ย ตี้ย่อๆ พิจารณาหมู่นี้ ก็จะเป๋นมนุษย์ตี้สมบูรณ์ เพราะว่าเฮาเกิดมาเหมือนกั๋นนะ เป๋นมนุษย์แต่เหมือนกั๋น ลูกแฝดเกิดมาก็อารมณ์จิตใจ๋ก็บ่ใจ้เหมือนกั๋น มักก็บ่ใจ้อย่างเดียวกั๋น คนเฮามักอย่างตี้ต่างกั๋นนะ พ่องมักส้ม พ่องมักหวานนะ ถ้ามักแม่มานยังมักมะขามส้ม มักส้มๆ เนาะ ว่าเฒ่าอี้มักหวานเนาะ พ่องมักป๋าปิ้ง มาเล่นได้เน่อ ไปโขดกั๋นนะ ศรัทธา เขาว่าเล่นกั๋นบ่ได้นะ บ้านเฮามีเปิ้นปิ้งกั๋นบ่ได้นะกะ ม่วนเจ้าหวานไปกั๋นได้ สู้กั๋นม่วนนะกะ เฮามันมีความตี้แตกต่างกั๋น หลายอันหลายอย่างหลายปัจจัยนะ อารมณ์ก็มีผลเนาะ อารมณ์สภาพอากาศกา มีผลต่ออารมณ์กา หรือว่าสภาพแวดล้อมก็มีผลต่ออารมณ์นะ ปรารถนาสิ่งใดได้สิ่งนั้นน่ะ เป๋นตุ๊กข์อะ พลัดพรากจากสิ่งใดสิ่งนึ่งไปก็เป๋นตุ๊กข์ มันก็เหมือนบริบทตี้เปิ้น ตี้เฮาสวดมนต์ทำวัตรอยู่กู้มื้อกู้วันเนี่ย มีความปรารถนาสิ่งใดไม่ได้สิ่งนั้น มันก็เป๋นทุกข์ พลัดพรากจากสิ่งไหน พลัดพรากจากของอันเป๋นตี้รักตี้พอใจ๋ก็เป๋นทุกข์เนาะ บ่ว่าจะเป๋นหมาแมวก็จ้างเต๊อะเนาะ ครับ ต๋ายละก็เป๋นตุ๊กข์นะ ตุ๊กข์กับหมากับแมว มันตึงฮ้องหน้าห้องหั้นนะ เตียวมานะ ตึงหวั่นแข้งหวั่นขา พ่องก็ได้เจ็บกับแมวกับหมาแต๊นะ ข้องขา ข้องขา ข้องแข้ง โดยเฉพาะป้ออุ๊ยแม่อุ๊ยนี่ต้องระวังเนาะ หมาแมวนี่นะ เฮาก็เลี้ยงด้วยความอินดูสงสารนะ โอ้ บ่ได้ฮับสาย เอาใหม่เน่อ บ่ได้ลืม ลืมเอามือถือมาอู้เคิน 0963458026 เน่อ สุมาตวย สี่สายบ่ได้ฮับ เมาอู้ ลืมไว้เนี่ย ลืมฮับสายหน้าไมค์ พอดีบ่ได้ตั้งเสียงเตือนเอาไว้ มา เอาใหม่เน่อ สักสายสองสายตันอยู่ต๋อนนี้ 0963458026 นะ เป๋นสัจธรรมหรอ ธรรมของพระพุทธเจ้านี่พิจารณาความจริงอะ เอาความจริงมาอู้กั๋น เอาความจริงมาพิสูจน์กั๋น ไปเซาะ ไปพิสูจน์นอกโลกนอกจักรวาล ไปแล้วมันได้หยังเนาะ มันเยียะเฮาป๊นตุ๊กข์ก่อ เนี่ย สมมุติได้ปะโลกอื่นตี้อยู่ได้ มันก็อยู่ได้อย่างกี่ปี๋ มันจะเป๋นอมตะกา ดีบ่ดีอายุสั้นเหลือเก่ากว่าโลกเฮานี่ก็มี เป๋นไปได้นะ พระองค์ว่าบ่ต้องไปผ่อกาย ผ่อกายกับใจ๋เฮาเนี่ย อยู่ใก้เฮาเนี่ย ดูจิต พิจารณาจิต สั่งสมคุณงามความดี กุศลจิต กุศลเจตนาของเฮาเนี่ย โดยกายสุจริต วจีสุจริต มโนสุจริต ทำความดีความเพียรตางกาย ตางวาจา ตางใจ๋ เป๋นบุญเป๋นกุศลหื้อเฮาต้านตังหลายได้เถิงอย่าง เปิ้นฮ้องว่ามีสุคติเป๋นตี้พึ่งเนาะ มีโภคทรัพย์เหมือนกับอานิสงส์แห่งศีลนะกะ ไปตางใดก็มีคนหุมฮักใค่ แม้ผีปีศาจตังหลาย เตวดา เปิ้นก็ปกปักฮักษา บ่มีศัตรู พยาพิษฮอกดำสามารถทำอันตรายได้อี้ลูก เปิ้นก็พรรณนาไว้ ฮับสายสุดท้ายเนาะ ลวดลารายก๋านเน่อ ญาติโยมเจริญปอน ไหว้สา โอ้โห แม่อุ๊ยเฮือนจ้ะ ลืมผ่อแม่ เอาอู้เคิน อนุโมทนาเน่อ สาธุ แม่อุ๊ยเฮือนเน่อ สาธุ สาธุ เจริญปอน อนุโมทนา ธรรมะสวัสดีทุกผู้ทุกท่านนะ อยู่ดีมีสุข รักษาสุขภาพเหมือนกั๋นกู้คู่กู้คนตวย ก็ขอหลับดีนอนดี ฝันดีนิมิตดีเหมือนกั๋น ทุกผู้ทุกท่าน ดำเนินชีวิตด้วยความราบรื่น มีความสุขกายสุขใจ๋ ก๋านแสดงพระธรรมเตสนาก็ปอสมควรแก่เวลา ขอยุติลงไว้เพียงเต้าอี้ วันพรุ่งนี้ปิ๊กมาติดต๋ามกั๋นต่อ เวลาเดิม 18 นาฬิกา 10 นาที จ๋นเถิง 2 ทุ่ม ในช่วงของก๋านแสดงพระธรรมเตสนาปื๊นเมืองเรื่องตำกาดำผูกตี้ 3 พรุ่งนี้ ก๋านแสดงพระธรรมเตสนาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอน อนุโมทนาทุกท่านเน่อ